จะ โลกาธิปติ สหัมปติ กัตอัญชลี อันทิวรัง ยาจาทะ สันติตะ สัตตา ปาลสักขะ สาธิกา เทเสตุ ธัมมัง อนุกัมปิมัง ปาชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิติ ติ โอ้ มื้อนี้ละ มื้อที่สันแมงเม่าโดยที่บ่ต้องขั่วต้องทอด บินเข้ามาละตัวหนึ่ง ไล่ออกทัน เข้ามาช่วงให้ปลานาพอดี เอา ขอนอบน้อมในคุณพระศรีรัตนตรัย กราบขอโอกาส พระเถรานุเถระ พ่อแม่ครูบาอาจารย์ เพื่อนสหธรรมิกทั้งหลาย ขอเจริญสุขเจริญธรรม พี่น้องญาติธรรม ลูกหลานญาติโยม ผู้ใฝ่ในศีลในธรรม ใฝ่ในบุญในกุศลทุกท่านทุกคน อ้าว ต่อจากนี้ไป เฮามาปรารภความเพียร ปรารภธรรมะ เพื่อเสริมจิตเสริมใจของเฮา รถบรรทุกเขาก็เสริมแหนบ รถปิกอัพออกมา ถ้าบ่เสริมแหนบ เสริมโช้ค เสริมยาง มันก็บรรทุกบ่ได้ เพราะเขาเฮ็ดออกมาบ่ทันได้ว่าสิรับน้ำหนักหลายตัน ไปเบิ่ง ไปบรรทุกกล้วยมาตั้งแต่แถวปากชมริมโขง แต่ละคันใส่เต็ม คอกใหญ่ๆ ใส่จนเต็ม ปิกอัพธรรมดาสิไปใส่คือเขามาบ่ได้เด้ เขาไปส่องเบิ่งแหนบเขาปื๊ด เป็นตับเป็นตับอยู่ เขาเสริมแหนบ เพลาลอย รถคือกัน แต่ทางในมันบ่คือกัน แหนบบ่คือกัน โช้คบ่คือกัน ยางบ่คือกัน และโชเฟอร์บ่คือกัน แนมเบิ่งคือจั่งคือกัน คนคือกัน แต่ว่ามันก็สิมีหม่องที่แตกต่างกัน คือความรู้ความสามารถของหมู่เฮานี่ล่ะ รับน้ำหนัก รับอารมณ์ของโลกได้แตกต่างกัน มีความมุ่งมั่น ความขยันหมั่นเพียร คือมีสติที่แตกต่างกัน มีสมาธิที่แตกต่างกัน มีปัญญาที่แตกต่างกัน และมีบุญวาสนาที่แตกต่างกัน แต่ในมื้อนี้เฮามาบำเพ็ญอยู่นี่เนี่ย ก็สิมีกองทัพแมงเม่ามารบกวนจักหน่อย คันผู้ใดมีความมุ่งมั่นตั้งมั่น ก็อดเอา บ่หนหวย ค่อยปัด ค่อยนี่ไว้ ก็สิระวังบ่ยากปานใดดอก ผู้นั่งหลับตาแม้มปากไว้ แต่ผู้เทศน์นี่ติ จั่งว่าเตือนไว้ก่อนเด้อ สูเอ้ย อย่าบินเข้ามาถืกจังหวะอ้าปากเว้าเด้ งับลงแล้วบ่คายเด้ เฮาก็มาเบิ่งเอาธรรมะนำแมงเม่านี่ล่ะ มันเข้ามาหยังนี่ มาหาแสงสว่าง มันก็แสวงหาแสงสว่าง ใช้ความเพียรพยายามจนปีกขาดปีกคู จั่งค่อยพากันคลานออกไป แมลงเม่า แต่ว่ามันก็บ่ได้มีเป้าหมายแสงสว่างคือจั่งหมู่เฮา เฮานี่มาหยังก็มาหาแสงสว่างคือกัน แต่ว่าบ่แม่นแสงสว่างทางตา เป็นแสงสว่างทางใจ หาจากไส หาจากประทีปดวงธรรม ธัมมปตีโปจะ พระธรรมของพระศาสดาสว่างรุ่งเรืองเปรียบดวงประทีป เฮาปานเขามานี่ มาปฏิบัติ อย่าได้ประมาทว่าสองสามมื้อหนึ่งสิเห็นอีหยัง อย่าประมาทว่าฟังเทศน์ส่ำนี้สิได้หยัง อารมณ์ชั่ววูบ ติดคุกตลอดชีวิตมีหลายเด้ ขับรถไป เขาปาดหน้า โมโหแฮงหลาย ลงไปฆ่ากัน ตีกัน ผู้มีอาวุธก็ได้สร้างบาปสร้างโทษ จนตัวเองได้มีโทษมีภัย นั่นคืออารมณ์ชั่ววูบ เวลาสร้างกรรมบ่ได้หยังมากมาย แค่ตัดสินใจอยู่หลักวิ แต่ได้ต้องโทษ ขึ้นโรงขึ้นศาลเป็นเดือนเป็นปี สุดท้ายก็ได้ติดคุก นั่นคืออารมณ์ชั่ววูบ นั่นคือการปฏิบัติชั่วคราว ทั้งๆ ที่บ่ได้ตั้งใจส่ำเด้ บางเทื่อ นี่เฮาตั้งใจมาปฏิบัติ ตั้งใจมาเฮ็ดมาทำนำครูบาอาจารย์ นำหลักธรรมคำสอนของพระพุทธเจ้า งานนี่เป็นงานที่เปิดโอกาสให้ผู้มีคุณสมบัติเข้ามาสมัครมาปฏิบัติ คืองานปฏิบัติธรรมเนี่ย แต่สมัยบวชใหม่ๆ ก็เคยเก็บมาคิดอยู่เด้ว่า วัดเพิ่นเปิดรับบ่อั้น คือจั่งเฮาเดินจงกรมไปมื้อนี้ เข้าไปในป่า ในถ้ำน้ำทิพย์เฮานี่ โอ้ย จั่งแม่นสัปปายะ ป่าก็งาม กุฏิก็งาม ทางเดินจงกรมก็งาม สัปปายะ เหมาะแก่การหลีกเล่นสำหรับภาวนา พระสงฆ์องค์เจ้า คุณพ่อคุณโยมทั้งหลาย ไผมีความสนใจอยากจะปฏิบัติจิตภาวนา ครูบาอาจารย์ หลวงพ่อพระครูก็เปิดรับ มีความตั้งอกตั้งใจ วัดนี่ก็สร้างขึ้นมาเพื่อนักปฏิบัติมาจากทิศทั้งสี่ จากพระมาจากทิศทั้งสี่ วัดถ้ำน้ำทิพย์เฮานี่ รับได้หลาย อาตมาว่ารับพระได้เป็นร้อย เนื้อที่เป็นร้อยไร่ เพิ่มกุฏิเข้าไป ถ้ามาหลาย กุฏินี่ก็สามารถต่อเติมเสริมเข้าไป ส่ำมีไว้เนี่ย มีพระมาอีกนี่ บ่อึดหม่องสิยกกุฏิ แล้วกุฏิกรรมฐานก็เฮ็ดบ่ยาก แล้วก็บ่ได้คิดส่ำใดว่าสิบ่มีทุนทรัพย์ ว่าแต่มีผู้มาปฏิบัติเนี่ย ลองบางทีนี่ ลองพระเข้ามาจำพรรษาจัก 50 60 รูป อาจารย์พระครู หลวงพ่อสำราญประกาศบอกว่ากุฏิบ่พอพระสงฆ์เด้อ หลังละหมื่นกว่าบาท 2-3 หมื่นเท่านั้นล่ะ พอได้อยู่กรรมฐานนี่ อาตมาว่าส่ำ 50 60 นั่น บ่พอกัน สำหรับผู้ที่สร้างทานบารมี มาหลายปานนี่สิพอขบพอฉันบ่นี่ อาตมาก็บ่ได้ห่วง พี่น้องน้ำเยินเลี้ยงได้ บ่แม่นแต่ส่ำนี้บัดนี้ สังฆานุภาพเนี่ย ถ้ามาอยู่ร่วมกันยิ่งมาปฏิบัติเนี่ย เทวดาเพิ่นสิเอิ้นมาเบิด เศรษฐีบุญอยู่แถวนี้ นี่คือเฮามีนาบุญ มีที่แล้ว มีสำนักปฏิบัติแล้ว เดินจงกรมไปเนาะ แนมเบิ่ง โอ้ แต่ออนซอน กุฏิทุกหลังยินดีต้อนรับผู้มาเยือน ผู้มาปฏิบัติ ป่าร่มรื่นสงบ เหมาะแก่การบำเพ็ญ แต่ว่าก็หายาก หายาก หายากมันบ่มีคนเด้ บ่แม่นมีกุลบุตร คนหลายคัก กุลบุตรลูกหลานเฮา ผู้มีอายุ ผู้มีคุณสมบัติที่จะบวชได้นี่หลาย แต่อันสอบบ่ผ่าน เคยคิดว่างานอื่นน่ะนะ ไปสอบแข่งกันเขาก็เอาหน่อยๆ สอบตำรวจเป็นร้อย บางเทื่อเขาเอาบ่กี่นาย สอบครู เรียนจบออกมาจากมหาลัย สอบกันหลาย เขาก็เอาบ่กี่คน ตำแหน่งในบริษัท เงินเดือนดีๆ ไปสมัครกันตั้งมากมาย เขาก็เอาบ่กี่ตำแหน่ง เอาบ่กี่คน แต่ว่าตำแหน่งนักปฏิบัติธรรม ตำแหน่งนักบวชเฮาเนี่ย รับบ่อั้น คือหาผู้มาสมัครยากแท้ นี่เคยคิด ญาติโยม แต่มาเบิ่งแล้ว โอ้ มันถึงรับบ่อั้น แต่ว่าคุณสมบัติของผู้สิมาสมัครเข้าปฏิบัติธรรมนี่ บ่ได้ใช้ใบประกาศดอก แต่มันใช้บุญวาสนา ใช้ความสามารถ ใช้นิสัยวาสนา หมู่เฮามานั่งเต็มศาลานี่ บ่อนว่าเฮาบ่ได้สอบมาเด้นี่ เฮาสอบอารมณ์มา ถูกสอบอารมณ์ กว่าสิมาได้ ถึงสิเป็น 3 มื้อก็ซ่าง เบิ่ง มื้ออื่นนี่พี่น้องเฮาสิมาเพิ่มอีกหลาย คันคือคู่ปีเป็นจั่งซั้นเด้ หลวงพ่อสิจัด 3 มื้อ 5 มื้อ 7 มื้อ 9 มื้อ เรื่องของหลวงพ่อ เพราะข้อยสิไปแต่มื้อสุดท้าย จั่งซี้นะ เอามื้อสุดท้าย ส่วนหลาย เพราะหยัง เพราะว่าเฮาสอบบ่ผ่าน มันมีภาระ มานี่บ่แม่นว่าบ่ใช้ความรู้เด้ เฮาต้องมีความรู้ หนึ่ง รู้จักวัตรปฏิบัติ เฮาต้องทำวัตรเป็น นั่งสมาธิเป็น รู้จักวางตัววางตน บ่เก้อบ่เขิน นอนง่าย บ่อนว่าสิไปปฏิบัติธรรม เพิ่นเปิดปฏิบัติธรรม มีจักห้อง ห้องพักมีจักเตียง บ่แม่นเต็มเบิดแล้วบ่ คันคิดแนวนี้สอบบ่ผ่านได้มาปฏิบัติธรรม แต่สำหรับหมู่เฮามาได้เป็น 100 400 500 แต่ละปีนี่ เพราะเฮาสอบผ่าน สอบอารมณ์ สอบความรู้สึก เรื่องฉัน เรื่องกิน เรื่องนอน อ่านออกเบิดแล้ว มีมุ้งมา มีกด มีเต็นท์มา นอนไสนอนได้ นอนพอแต่พักผ่อน เพราะเฮามาปฏิบัติ นี่เฮามีความรู้ตรงจุดนี้ เฮาจั่งมาได้ มีความรู้ มีความเข้าใจ เลยสอบผ่าน สังขารเฮาก็สอบผ่าน ฮู้อยู่ว่ามานี่ต้องมีการนั่ง มีการเดิน มีการยืน ต้องใช้ความอดทน บ่ได้กินง่าย บ่ได้ฉันง่าย บ่ได้นอนง่าย บ่ได้เว้ากันง่ายๆ ถึงเวลาบ่ทันได้เว้า คือจั่งซี้ ช่วงฟังเทศน์ฟังธรรม มีหยังเฮาก็อด นี่เฮาสอบผ่าน เฮามีความรู้มวลนี้มาเบิดได้จั่งมาได้ รู้จักว่ามานี่ต้องวางโต ต้องปฏิบัติแนวใดแหน่ บ่อนว่าเฮาสิได้นั่งสมาธิซื่อๆ หรือว่ามาทำวัตรสวดมนต์ ทำวัตรเฮาก็เป็น ถ้าบ่เป็นเฮาก็รู้จักอีกว่า เบิ่งหนังสือเอา มีหยังแหน่ นี่คือผู้สิสอบเข้ามาสู่งานปฏิบัติธรรมได้ จั่งซั้นคนเฮามากมายอยากมา สอบบ่ผ่าน หนึ่ง จักสิไปนอนจั่งใด จักสิไปกินจั่งใด นั่งนำเพิ่นก็บ่ได้ ข้อยนั่งบ่ทน ข้อยเป็นเบาหวานอดข้าวบ่ได้ สารพัด นั่นคือสอบบ่ผ่าน ห่วงทางบ้าน ห่วงหลาน ข้อสอบนั่นบ่ได้จำกัด คือจั่งไปสอบนั่นนี่ส่ำเด้ ทั้งโลกเฮาไปสอบเข้างาน สอบโรงเรียน สอบในต่างๆ ยังมีชั่วโมงละ 100 ข้อ 50 ข้อ แล้วแต่เพิ่นสิออกข้อสอบมาให้ แต่ว่าในทางธรรมเฮานี่ เฮานับบ่ได้เด้ แต่เฮาบ่รู้ตัว ถ้าผู้ภาวนาเห็นจิตอันละเอียด เฮาสิรู้จักเลยว่าข้อทดสอบเฮานี่มีมากมาย หันหน้าไปไหนพ้อแต่ข้อสอบ สิว่าพวกเฮาบ่แม่นนักศึกษา บ่แม่นเด้โยม นักศึกษา นักปฏิบัติ แต่เฮาเริ่มต้นสิตั้งหน้ามา หลานก็ออกข้อสอบให้ เฒ่าอยู่เฮือนก็ออกข้อสอบให้ ความคิดเฮาออกข้อสอบให้ คือกิเลสมาร ขันธมาร มันออกข้อสอบให้เฮา บัดนี้ถ้าเฮาสอบบ่ผ่านนั่น บ่ได้มานั่งอยู่นี่เด้ เฮาสอบผ่านมาตลอด นี่คือคะแนนบุญ นี่คือการสั่งสมบุญญาบารมีเฮา ก็เลยเข้าใจว่า โอ้ เฮาได้มองเบิ่งแต่ว่าวัดเปิดกว้าง การปฏิบัติธรรมบ่ได้จำกัด บ่คือจั่งเข้าคอร์สเข้มเด้ เพิ่นรับเทื่อละ 20 40 50 รับเทื่อละ 100 แต่จัดปฏิบัติธรรมแนวนี้ ครูบาอาจารย์บ่ได้จำกัดมาเลย สิมาหลักร้อยหลักพัน รับได้ เนี่ย เฮาสอบเข้ามา ซั่นการสอบของเป็นพระคือกัน เคยคิดว่า โอ้ย หมู่พวกน้องนุ่งหลายๆ คือบ่มาบวช บางเทื่อหางานยากๆ บางเทื่อบ่มีหยังได้รับผิดชอบหยังมากมาย คันแม่นว่ามาบวชมาปฏิบัติได้สร้างบุญสร้างบารมี เขาคือบ่มา ประเทศไทยเฮานี่ ถ้าทางโลกไปบ่ไหว ทางธรรมเปิดกว้าง วัดสิบวชมาบ่อยากปฏิบัติ บวชมาศึกษา บวชมาตามประเพณีเฝ้าวัด แต่ละวัดก็ยินดี แม่นว่าสิปฏิบัติบ่เก่ง ขอให้รักษาความเป็นสมณะ ความเป็นพระ หลวงปู่ หลวงตา หลวงพี่ หลวงน้า บวชเข้ามาแล้ว ฮอดมื้อสิเข้าพรรษาเนี่ย เห็นคุณค่าของนักบวชคัก วัดใดก็อยากได้พอห้า มีหลายกว่านั้นก็บ่ได้ว่า ปฏิบัติบ่เก่ง ทำวัตรบ่เก่ง ขอแต่ว่าบ่ได้ปฏิบัติตัวเสื่อมเสียในธรรมวินัย เป็นหลวงพี่ หลวงพ่อ หลวงตา หลวงลุง รับเบิด แต่ปานนั้นก็หายาก หายากบ่แม่นบ่มีคน หายากบ่แม่นว่าบ่มีกุลบุตร เพียงแต่ว่าคนเหล่านั้นสอบบ่ผ่าน ความรู้สึกก็สอบบ่ผ่าน ศรัทธาก็สอบบ่ผ่าน วิริยะความเพียรสอบบ่ผ่าน สัมมาทิฏฐิก็สอบบ่ผ่าน ก็เลยเข้ามาบ่ได้ สมพ่อเพิ่นว่าตัณหาเนี่ย มันผูกบ่แน่นดอก ผูกหย่อนๆ แต่แก้ได้ยาก พอเฮามองเบิ่งลูกหลานชาวบ้านทั้งหลาย เขาคือบ่มาบวช เฮาคิดเห็นตั้งแต่เฮาว่าเฮาพออยู่พอไปเนาะ เห็นลูกคนนั้น เห็นหลานคนนี้ บางเทื่อบางคน โอ้ อยู่ซื่อๆ คือบ่มาบวชน่ะ บัดนี้แท้เขาสอบบ่ผ่าน ทำข้อสอบบ่ผ่าน มันก็เลยมาเป็นนักบวช นักพจน์ นักปฏิบัติบ่ได้ ซั่นหมู่เฮาทั้งหลายที่มีโอกาสได้มา นี่ถือว่าเฮาสอบผ่านเด้ ถือว่าเฮาเป็นผู้ที่มีคะแนนบุญสั่งสมมาหลาย บัดนี้ครูบาอาจารย์เนี่ยจัดตั้งขึ้นมานี่ นี่เป็นโครงการสำหรับญาติโยม แล้วก็พระสงฆ์เฮาก็แม่น สิจัดตั้งขึ้นมาเป็นงานปฏิบัติธรรมนี่ตั้งขึ้นมาเพื่อเปิดโอกาส ให้ญาติโยมได้มีงาน งานหยัง งานทางสร้างบารมี งานปฏิบัติธรรม เฮาบ่แม่นนักบวชนักปฏิบัติอาชีพ ก็อาศัยจั่งซี้ล่ะ อาศัยครูบาอาจารย์เพิ่นเปิดโอกาสให้ บางหม่องเพิ่นสถานที่สัปปายะ เพิ่นก็เปิดโอกาสให้เฮาเข้ามาเข้าคอร์สปฏิบัติธรรม เปิดคอร์สเข้ม มาปฏิบัตินำเพิ่น อยู่แต่ละ 7 วัน 10 วันก็มี นั่นคือเพิ่นเปิดโอกาสให้เฮา สถานที่แห่งนี้ถ้าบ่สร้าง บ่เปิดโอกาสเลย ก็สิเป็นน่าเสียดาย เพราะมันสัปปายะ สัปปายะคือมันเหมาะอย่างยิ่งสำหรับการหลีกเร้น สำหรับภาวนา ทั้งภิกษุสงฆ์ คือทั้งพุทธบริษัทเฮาน่ะนะ ทั้งอุบาสกอุบาสิกา ภิกษุสงฆ์ เหมาะ เมื่อว่าหนึ่ง เจ้าอาวาสมีความสามารถ มีกำลัง เสนาสนะมีความพร้อม เขตอาวาสมีความพร้อม อากาศสัปปายะ อาหารสัปปายะ บุคคลสัปปายะ ถ้าบ่เปิดโอกาสเลย น่าเสียดาย ลูกหลานผู้มีบุญบารมี ผู้มีคุณสมบัติสิมาปฏิบัติได้ พ่อใหญ่แม่ใหญ่ก็บ่ได้มาต่อบุญ บางคนบ่เคยไปทางอื่น เป็นโยมวัดอยู่แต่นี่จั่งซี้ ปีหนึ่งจัดเทื่อหนึ่ง 365 วัน ก็เลยมีโอกาสได้มาบวชชีพราหมณ์ปฏิบัตินำเพิ่นแค่ 3 วัน บางคนแค่วันเดียว นอกนั้นก็ฝากไว้กับวันศีล วันอุโบสถบัดนี้ เข้าพรรษา ถ้าคนจำศีลภาวนาบ่เป็นบ่ติดอีก แฮ่งบ่มีวันบ่มีมื้อเลยบัดนี้ ชีวิตก็เลยน่าเสียดาย หนึ่ง วัดเป็นแต่เสียดาย บ่ได้เปิดโอกาสให้ญาติโยมมาสร้างบารมี สอง ญาติโยมเฮาก็น่าเสียดาย บ่ได้มาสร้างบารมีต่อ แต่นี่ในมื้อนี้ภาพสิ่งเหล่านี้เกิดขึ้นมานี่ ญาติโยม นี่คือสิ่งที่เฮาบ่ปล่อยโอกาส บ่ถิ่มความพร้อม บ่ถิ่มสิ่งที่เฮามี ครูบาอาจารย์เพิ่นสร้างขึ้นมานี่เพื่อญาติเพื่อโยม เพื่อหมู่เฮานำ หลวงพ่อสำราญเพิ่นสร้างขึ้นมา เพิ่นบ่ถิ่มตรงจุดนี้ จึงได้เปิดโอกาสให้ญาติโยมเฮามาปฏิบัติ จนวัดแห่งนี้เป็นสำนักปฏิบัติธรรมประจำจังหวัดเฮาอีกหม่องหนึ่ง และเป็นสำนักปฏิบัติธรรมดีเด่นอีกหม่องหนึ่งนะ ยังดีเด้เนี่ย เฮาบ่ได้ขาด ซึ่งว่า เอ้า สงครามบ่สงบ เหตุการณ์บ้านเมืองบ่สงัด เฮาบ่ได้มาปั๊บเนี่ย เมื่อใดล่ะบัดนี้ 700 วันพุ้นได้จั่งสิได้ครบรอบมาอีก คันแม่นพลาดปีหนึ่งเนี่ย บุญมื้อนี้ว่าซั่นซะ 700 วันเนี่ย 2 ปี 1 ปีเองก็ 365 วัน 2 ปีก็ 700 กว่าวันแล้วล่ะ คัน 30 27 28 29 30 เมษายนนี่บ่ได้จัดก็พุ้นแล้ว ปี 70 พุ้นละบัด จั่งค่อยสิได้งอโค้งมาจัดอีก แล้วชีวิตเฮามันสิยาวปานใดบาดนี้ นี่ล่ะคือสิ่งที่น่าเสียดาย ถ้าผู้บ่ได้มา ผู้บ่ปฏิบัติ ถ้าครูบาอาจารย์บ่ได้เปิดโอกาสให้ รวมทั้งทุกสิ่งทุกอย่างนั่นล่ะ เวลาเฮาได้ทำ คือจั่งมื้อนี้คือกัน อาตมากะ คันบ่ได้มากะเสียดายคือกัน มื้อนี้ครบรอบวันมรณภาพของหลวงปู่หล้า ก็เลยปกติก็สิไปจัดร่วมกันทั้งสองยาย ทั้งบุญร่วมญาติอยู่แหลมสิรินธร วันที่ 2 ที่ 3 คือยับออกจาก 28 ไปเนี่ย ยับไปใส่เสาร์อาทิตย์ มีความพร้อมอยู่หั่นน่ะนะ ก็เลยยับไปใส่ 2 3 พฤษภา ก็คือสิทำบุญ แต่ฮอดมื้อครบรอบเพิ่นก็คือเพิ่นละสังขารอยู่ภูเจียว อาจารย์เหวยก็เลยว่า ชวนพี่น้องเฮามา บ่เฮ็ดอยู่พี้บ่อาจารย์ เอาก็ดีตั๊ว เฮาก็ทำไปก็ดี เฮามีโอกาสอยู่แล้ว เฮามีกำลังพอเฮ็ดได้อยู่แล้ว โทรไปนิมนต์ครูอาจารย์เพิ่นเด้อ พอมาปรึกษา มันตรงกันกับบุญงานปฏิบัติธรรมอยู่นี่บัดหานี่ เพิ่นก็เลยโทรหาอาตมา อาจารย์สุพิษ อยู่พี้คณะสงฆ์ก็พร้อม บ่ต้องนิมนต์ไปหลาย ญาติโยมก็พร้อมมาทำบุญอยู่พี้ ซึ่งการทำบุญมันก็เป็นธรรมะอากาลิโก ปฏิบัติได้ ให้ผลได้ ไม่จำกัดกาลเวลาสถานที่ มันก็บ่มีปัญหา โอ้ แม่นครูอาจารย์ แม่นๆ เอาไปพุ้นละ ขะน้อยนะ ก็ได้รวมตัวก็ได้มา ปกติคันบ่ได้ครบรอบหลวงปู่หล้า ก็บ่ได้มาเด้ ปีนี้ก็ว่าสิบ่ได้มาร่วม บางปีเดินธุดงค์ผ่านมาพอดีก็ได้มาร่วม บางปีได้อยู่ใกล้ก็ได้มา แต่นี่ก็คือสิฟ้าวกลับขึ้นไปเตรียมงานพระราชทานเพลิง พระครูเจ้าคณะอำเภอนาหลวง อาจารย์นิรุต เพิ่นอุบัติเหตุมรณภาพ ก็สิได้ขึ้นเมือในคืนนี้เลย มื้ออื่นไปร่วมบุญร่วมงาน 30 พระราชทานเพลิงแล้ว กลับลงมาแหลมสิรินธร มาเตรียมบุญอุทิศ หรือว่าบุญร่วมญาติอยู่หั่น นี่คือโอกาสของเฮา ครูบาอาจารย์มันก็จัดขึ้นมา เปิดโอกาสให้หมู่เฮา ซั่นเสียดายผู้อยู่ สงสารผู้ตาย พุทธศาสนานี่ซ่อยได้อยู่บ่ แต่ส่ำหมู่เฮานี่เด้ สิเก่งปานใดก็ซ่อยบ่ได้ ถ้าคนที่ซ่อยบ่ได้ หนึ่ง คนบ่ทันเกิด จักสิเป็นหยัง วิญญาณสิซ่อยบ่ได้ บ่ทันได้มาเกิด ถ้ายังเป็นเทวดาอยู่ มีสัมมาทิฏฐิ ก็ยังพอได้สัมผัส พอได้ซ่อยได้อยู่ เวลาเพิ่นกล่าวชุมนุมเทวดา ยังพอได้มาร่วมมาฮ่วมอยู่ แต่ก็บ่เต็มที่เด้ ในการบำเพ็ญบุญบารมีนี่ เท เทวดาก็สู้หมู่เฮาบ่ได้เด้ พญานาคก็สู้เฮาบ่ได้ เป็นหยัง เฮามีสิทธิ์บวชเด้พ่อใหญ่ พวกหมู่เจ้าสิบวชบวชได้เด้ พญานาคบวชบ่ได้เด้ เทวดาบวชบ่ได้เด้ สิเนรมิตตนเองเป็นมานพ เป็นคนอายุครบ 20 มาขอบวช เพราะฮู้จักว่าเป็นอมนุษย์ เพิ่นบ่ให้บวช บำเพ็ญเนกขัมมะบารมีบ่ได้คือหมู่เฮา เพราะฉะนั้นพุทธศาสนานี่ ซอยได้คือคนที่เกิดมาเป็นมนุษย์มาพบพุทธศาสนา ถ้าเกิดมาแล้ว ถึงสิพบสิเห็นก็ซ่าง บ่มีศรัทธา พุทธศาสนาก็ซอยบ่ได้ อย่าว่าตั้งแต่ส่ำบารมีพวกอาตมาเด้ สิเป็นพระอรหันต์เป็นพุทธเจ้ามาก็ซอยบ่ได้ ถ้าบ่มีศรัทธา แม่นสิเหาะให้เบิ่งอยู่ เขาก็บ่เอานำ ถ้าบ่มีศรัทธา บ่มีบุญวาสนาที่สั่งสมมา เอาแม้ คนบ่มีศรัทธานี่ ยังมื้อเช้าบ่ต้องนั่งรถ เหาะไปบิณฑบาต เหาะพุ้นละ เหาะไปลงกลางตลาดนัดน้ำเยินพุ้นละ หลวงพ่อสำราญเหาะเวินๆ ไปนี่ เหาะคู่มื้อคู่มื้อ พวกบ่มีศรัทธานี่ กูมันคือคันแข้วหนังสติ๊กมันนั่น กูสิยิงหลวงพ่อนี่เบิ่ง เขาบ่ได้สะออนนำได้ คันคนบ่มีศรัทธานี่ แต่คราวแต่กี้อาตมานั่งสมาธิอยู่ริมแม่น้ำ เห็นกบ เห็นเขียดขีกมันเต้นรบข้าม โอ้ กูอยากเต้นย่างข้ามน้ำได้แนวนี้ เป็นปาฏิหาริย์ โยมคือสิศรัทธาวะ ปาฏิหาริย์เพิ่นว่า เห็นนก เห็นเหยี่ยวมันเซินไปเซินมา กูอยากเหาะได้จังซี่เด้ กูสิเหาะไปอ้างคนบ่เข้าวัดเบิ่ง คิดว่า แต่พอมาเบิ่งแล้ว เบิ่งพวกเดรัจฉีทั้งหลายเขานำรบกับพระพุทธเจ้ากับสงฆ์สาวก มาอ่านมาเข้าใจว่า โอ้ สำเพาะโบราณนะ เพิ่นว่าคนเฮาถ้าบ่ใส่ศรัทธาเหลื่อม แสนสิอ่อยกับปานดา ใจบ่ศรัทธานำเว้าดีก็เป็นฮ้าย แสนสิมาว่อนเว้ากับปานผีสางหา แม่นเว้าหวานจั่งอ้อย ฟังแล้วก็คืนขม เพิ่นว่า เนี่ย คืออย่างยามฟังเทศน์เนี่ย อย่าว่าตั้งแต่ส่ำว่าคนนอกเด้ หมู่เฮาเนี่ย ลางเทื่อนี่เจอสัมโมทนียคาถาเข้าไปสักกัณฑ์ใหญ่ๆ เนี่ย ยามมื้อเช้านี่ โอ้ย ปานนั่งกองไฟพุ้นแหล้ว ที่ทักที่เทีย พลิกซ้ายพลิกขวา โอ้ย ยามฉันหลวงพ่อคือเว้าหลายแท้น้อ ลางเทื่อก็เว้าดีไปแน่ เพราะปานไม้ทังหูพุ้นเด้ ผู้ม่วนม่วนบ่แฮง โบราณเพิ่นว่าน่ะ เจ้าของฟังน่ะ ฟังเจ้าของพอน้ำตาแตก ประทาไทยแขก พออยากแบกสาดหนีจากบ่แฮงล่ะ ผู้เพิ่นมีธรรมะ หลวงพ่อเพิ่นเทศน์ โอ้ย เพิ่นม่วน นี่ก็อยากให้หลานได้ยิน นี่ก็อยากให้ลูกได้ฟัง อยากให้โยมได้รู้ หลับตาใส่เบิ่งเพิ่นไหลออกมา ม่วนเพิ่นได้ผู้เพิ่นเทศน์นั่น เพิ่นว่ามื่นตาขึ้นเบิ่งเขาหน้าหยิกหน้างอผู้แฮงล่ะ เขารับบ่ไหวหั่นน่ะ ผู้ฟังอยู่บังกกเสา ผู้ฟังอยู่นอกศาลาจนไปเบิดบ่แฮง เหลือแต่พวกในศาลาลุกบ่เป็นน่ะ นั่งกัดแข้วกัดคางหั่น มันบุญบ่ถึง วาสนาบ่ตรงต้องต่อกัน โอ้ย มันบ่แม่นสิมาได้ง่ายนี่ คือสอบบ่ผ่าน จั่งเข้าใจเด้พี่น้องญาติโยมว่าคนหลายๆ ไปไสเบิด บ่ไปไส แต่มันมาบ่ได้ เป็นหยังคือมาบ่ได้ มันสอบอารมณ์บ่ผ่านน่ะ ง่ายก็ซ่างเด้ บุคคลตัวอย่างที่เห็นๆ เลยนั่น คือนางสารีพราหมณี เฮาเคยฟังประจำ อาตมาก็มักเอามาเว้า นางสารีพราหมณีนี่ แม่มารดาพระสารีบุตร สงฆ์สาวกของพระพุทธเจ้า ไผปัญญาหลายกว่าหมู่ พระสารีบุตร ปัญญาหลายกว่าหมู่ ความสามารถของพระสารีบุตร บารมีของเพิ่น บารมีธรรม พระเทวทัตเอาภิกษุสงฆ์ไปนี่ 400 500 พระสารีบุตรนำไปเทศน์เอาสำเร็จอรหันต์ เอาเหาะกลับมาเบิด เบิ่งติ บารมีปัญญาของเพิ่น แต่นั่นคือเขามีบารมีต่อกัน บัดอีกผู้หนึ่งมันนี่ ไผสิอยากปาถิ่มแม่เจ้าของ คือนางสารีพราหมณี หันหน้าสิกลับไปโปรดแม่ยามใดนี่ คือยังไม่ถึงเวลา พอไปแล้วก็บ่มีศรัทธา นางสารีพราหมณีนี่ ลาวบ่พอใจนักบวช ลาวเครียดแต่มื้อพระสารีบุตรออกบวชแล้ว ใจบ่ศรัทธาเหลื่อม เพราะคนมีทรัพย์ ลาวเป็นตระกูลพราหมณ์ เป็นตระกูลเศรษฐี เป็นคนมีพร้อมทุกสิ่งทุกอย่าง ก็เลยมองว่าพวกไปบวชนี่ สิไปบวชเฮ็ดอีหยัง ไปให้ชาวบ้านเขายากนำ อายคน ยิ่ง ยิ่งฐานะดีนี่ มีเงินมีทอง มีคำ มีทรัพย์สมบัติมากมาย เห็นลูกอุ้มบาตรไปขอนำคนอื่นมาฉันนี่ แม่นี่อายคน เป็นความรู้สึกเดียวกันกับพระนางพิมพากับพระเจ้าสิริสุทโธทนะ ตอนพุทธเจ้าเข้าไปโปรดพระยุรญาติ เข้าไปในกรุงกบิลพัสดุ์ พุทธประเพณี คือพระพุทธเจ้าต้องโปรดสัตว์นะ ในเวลาพุทธเจ้านำสงฆ์สาวกออกไปบิณฑบาต พระนางพิมพาเห็นเนี่ย อุ้ย ปานถืกตบหน้า แต่เว้าหยังบ่ได้ ไปฟ้องอัยโกตนปู่ คือไปบอกพระเจ้าสุทโธทนะ ว่าพ่อลูกเจ้ากลับมาฮอดแล้ว คือเฮ็ดจั่งซั้น พุ้น พาสงฆ์สาวกไปขอนำบ้านนำเมืองเขาอยู่พุ้น พระเจ้าสุทโธทนะได้ฟังซั้น อดบ่ได้ ฟ้าวจ้าวไปเลย ไปขวางหน้าเลย คำแรกที่เพิ่นเว้าออกมาว่า พระสงฆ์ส่ำนี้ คนจำนวนส่ำนี้ ย้านพ่อเลี้ยงบ่ได้บ่ จั่งมาหาขอนำผู้อื่น เพิ่นว่า อันนี้คืออ่านในปฐมสมโพธิภาคอีสานน่ะนะ แปลภาษาบ้านเฮา พุทธเจ้าจั่งแสดงให้ฟังว่านี่คือเป็นการโปรดสัตว์ บ่ได้มาบิณฑ์เอาข้าวอาหารอย่างเดียว แต่มาบิณฑ์เอาคนที่สั่งสมบารมีร่วมกันมา เป็นการเผยแผ่ เป็นการโปรดสัตว์ เพิ่นยังไว้เข้าใจ ซั่นนางสาลีพราหมณี ลาวบ่มีความศรัทธา ลาวบ่มีความพอใจในลูกออกไปบวช อยากทำบุญกับทาน ที่อาจสิตั้งโรงทานบนถนนสี่มุมเมืองก็ได้ เป็นหยังต้องปาแม่ไป เป็นหยังต้องปาทรัพย์สมบัติไป คันลูกกลับมาบ้าน พระสารีบุตรหันกลับมาปั๊บนี่ คันบ่สึกบ่ต้องมาเว้ากัน ลาวว่า การบ่สึกคือการปาแม่ถิ่ม ลาวว่า คันบ่คิดจะสึกมาอยู่นำแม่ ก็บ่ต้องมาเว้ากัน สิเอาหยังได้ไปเทศน์ไปสอนลาวบัดนี้ เมื่อว่าส่ำกับรถเข้ามาในปั๊มบ่ยอมเปิดฝาถังน่ะ มันสิเติมน้ำมันให้ได้จั่งใดจั่งซี้นะ ส่ำกับตะเกียงโปะเฮาเนี่ย ตะเกียงเฮานี่บ่หมุนใส่ขึ้น สิไปจุดติดได้จั่งใด ใส่ตะเกียงบ่เอาขึ้น จุดมันก็บ่ติด ใจบ่ขึ้นมา ศรัทธาบ่ฟูขึ้นมา พระพุทธเจ้าก็โปรดบ่ได้ พระสารีบุตรก็โปรดบ่ได้ แม่เจ้าของคักๆ ก็โปรดบ่ได้ พู้นจนสุดท้าย เอาไว้คิวสุดท้ายเอา โปรดคนมาทั่วบ้านทั่วเมือง พระสารีบุตรผู้เลิศด้วยปัญญาเนี่ย โปรดนางสาลีพราหมณีคือคิวสุดท้ายเลยก่อนจะนิพพาน เอาแม่ไว้คิวสุดท้าย เพราะรู้จักแต่ว่าต้องถึงขั้นเอาความฮักความแพงเนี่ย จั่งใดแม่ก็คือแม่ ถ้าอาการหนักมาก กะว่าสิลาโลกนี่ แม่ก็สิอ่อนลงอยู่ดอก จั่งค่อยมา พอมาฮอดแล้ว สิสึกอยู่บ่บัดนี้ บ่ สินิพพาน มาถามหาหม่องเกิด ก็บอกหม่องเกิด ฮู้จักว่าลูกชายอาพาธหนัก ป่วยหนัก จะละสังขารถิ่มแล้วในคืนนี้ จั่งไปนั่งเฝ้าบัดนี้ ด้วยความสงสาร คือความเป็นแม่ จะเห็นเทวดาลงมากราบพระสารีบุตร ขออุปัฏฐาก เพิ่นก็บ่ให้อุปัฏฐาก ว่ามีสงฆ์สาวก มีลูกศิษย์อยู่ เทวดากราบแล้ว เปล่งรัศมีก็เหาะหนี เหาะหนีมา เพิ่นไปเห็น จั่งค่อยเกิดศรัทธา ป๊าด ขนาดลูกเฮาเป็นคน เทวดาที่เฮากราบไหว้ยังมากราบลูกเฮา เพิ่นว่า แต่ว่าลูกเฮาบ่ธรรมดา แล้วลูกเฮาส่ำนี่ พุทธเจ้าสิส่ำใด เพิ่นว่าเนี่ย นั่น ใจมันก็เลยเปิด จั่งค่อยเทศน์ จั่งค่อยสรรเสริญพุทธคุณธรรมคุณให้ฟัง จั่งค่อยแสดงเรื่องโทษของตัณหา ของกามาวจรภูมิ แสดงคุณของโลกุตรภูมิให้ฟัง ลาวได้แค่โสดาบัน ก็บ่แค่แล้ววะ ก็สุดยอดของธรรมนั่นล่ะ ได้โสดาบัน ได้ดวงตาเห็นธรรม แล้วจั่งค่อยว่า โอ้ย สารีบุตร คันแม่อายุบ่ยืนกว่า ก็เลยแม่สิตายถิ่มซื่อๆ เนาะ สั่งมาปาแม่ไว้กลางนาแกมหมู่ไก่ สั่งมาปาแม่ไว้กลางไฮ่แกมหมู่กา จั่งค่อยว่า แปลภาษาบ้านเฮาสิออกมาทำนองจั่งซี้นะ นี่บ่ง่ายพี่น้องญาติโยม ถ้าเฮาสั่งสมบุญญาบารมี ทำบุญร่วมกันมาบ่เพียงพอ แม้จะเป็นสามีภรรยา แม้จะเป็นลูกกับพ่อ ลูกกับแม่ ก็แยกทางกัน ไปนำกันบ่ได้ ซั่นครูบาอาจารย์ วัดสำนักปฏิบัติเฮานี่เพิ่นตั้งขึ้นมา เพื่อว่าให้เฮามาสร้างบารมี มาสร้างความผูกพัน มาญาติดีต่อกันเอาพอไว้ เพื่อว่าเฮาสิได้มีวาสนาตรงต้องต่อกัน ถ้ามีบุญวาสนาตรงต้องต่อกัน อยู่ไกลก็อยากเห็น บ่มาก็ฝันพ้อ คันมีบุญวาสนาต่อกันเด้บัดนี้ มันก็ง่ายสร้างบารมีนำกัน เพราะมันมีความรัก มีความศรัทธา มีความมุ่งมั่นที่อยากจะร่วมบุญ อยากจะร่วมปฏิบัติ พอใจแล้ว ฝนตกกะแข่ง น้ำแก่งกะลุย นั่นคือเฮาสร้างบุญวาสนาร่วมกันมา อาตมาบัดเอามาเว้าเรื่องที่พี่น้องเฮาติดตาม ที่อาตมาภาคปฏิบัติในการจาริกเพื่อเผยแผ่ อาตมามาเน้นในการจาริกไปเพื่อเผยแผ่ เพื่อฟื้นฟูศรัทธา ไฟมาในกันไหม้ สรรพสัตว์ที่จมจุ่ม คนลุกขึ้นเข่นฆ่าชิงแย่งแข่งกัน คนสิเหลืออยู่ได้เพียงสามฮ่มโพธิ์สี ธรรมะไม่กลับมาโลกาจะพินาศ นี่โบราณเนาะเพิ่นว่าเอาไว้ เฮ็ดจั่งใดบัดนี้ ฮ่มโพธิ์สีบ่แม่นสิปลูกไว้ไส หั่นคือจั่งต้นพระศรีมหาโพธิ์เด้พี่น้อง คือจั่งต้นไทรเด้ ฮ่มโพธิ์สีนี่มันเหมือนกันกับร่มใหญ่ในมือเฮาล่ะ สามารถเอาไปยื่นให้กันได้ ถือไปถือมา มันอยู่ที่ใจนะ มันอยู่ที่ศรัทธา เพราะฉะนั้นความรู้ความสามารถ อุปนิสัยวาสนาของครูบาอาจารย์ก็แตกต่างกัน อาตมามาเดิน พาหมู่คณะเดินจาริกไป บ่ได้หมายความว่าอาตมาสิเป็นผู้ที่เลิศกว่าหมู่คณะสงฆ์ เก่งกว่าครูบาอาจารย์ เหมือนกันกับพ่อค้านั่นน่ะ พ่อค้าขายเสื้อผ้า บางคนก็เหมือนตลาดนัด ไปตามตลาดนัด จั่งค่อยพอได้ขาย จั่งค่อยถืกทรงเจ้าของ บางคนบ่ไปไส เปิดร้านขายอยู่หั่นจนรวย ขายอยู่หั่นละ อยู่กับร้านเจ้าของจนรวย บ่เคยเก็บเคยหอบ คือสมัยแต่คราวตะกี้ ไอ้ที่คม อ้ายอาจารย์เหวย ลาวก็ไปหาขายตลาดนัดไป บางเทื่อแต่ลิโตน ไปลงอยู่เมืองเลย ฝนตกไล่หอบของ เก็บ หลบเข้ามาอยู่ในวัด มาเซามีแฮง มานั่งคุย ผ้าเปียกก็มี แต่ก็ต้องไปจั่งซั้น เพราะมันวาสนาตลาดนัด ไปนำตลาดนัด อีกพวกหนึ่งบ่ไปไสบัดนี้ ยามมื้อเช้ามาก็เปิดร้านขายอยู่หั่น รวยคือกัน ในการเผยแผ่สร้างบารมีคือกัน ครูบาอาจารย์คือจั่งหมู่คณะ เพิ่นบ่ไปไส เปิดวัดจัดปฏิบัติธรรมนี่ก็ได้โยมหลาย ก็ได้บุญได้บารมี ส่วนอาตมาถนัดในการเดินเข้าหา พาพี่น้องปฏิบัติ เอากลับไป นี่คือมันก็แล้วแต่วาสนาหรือโอกาส อาตมาก็เดินมาเกือบทุกปี ที่มันมาเน้นหนักในการเผยแผ่ก็คือ 4-5 ปีมานี่ ที่เน้นหนักในการเดินจาริกไปเพื่อเผยแผ่พุทธศาสนา และเพื่อสันติภาพโลก ถามว่าเดินไปมันเดินไปนี่เพื่อหยังแน่ เริ่มต้นคือเพื่อบำเพ็ญตนนั่นล่ะ เอาพระสงฆ์องค์เจ้าที่บวชเข้ามา คืออาตมาก็รู้ เฮาฮู้ของเฮาว่า ถ้าอยู่วัดนั่น พระที่ลูกศิษย์ที่บวชเข้ามา ถ้าอยู่วัดอาตมาคุมบ่เก่ง บ่คือครูบาอาจารย์ที่มีข้อวัตรปฏิบัติ นี่คืออาศัยบารมีครูบาอาจารย์ที่วางเอาไว้ สร้างเอาไว้หลายแล้ว คุ้มครองรักษาพระได้สวยงาม แต่สำหรับอาตมาเนี่ย มาเบิ่งแล้วอยู่วัดเนี่ย บารมีบ่พอ ลูกหลานมาบวชนำเป็นแต่ได้ บางเทื่อก็บ่ได้ เพราะเฮานำเขาบ่พอ คุมเขาบ่นี่ แต่พอพาไปย่างไปเดินมันดีขึ้นมา อยู่วัดนี่ขาดทำวัตรก็บ่กล้าฮ้าย เฮาอยู่จั่งใดไปจั่งใดแหน่ บางเทื่อเฮาก็อบรมก็ได้ แต่อบรมพาปฏิบัติบ่นี่ นอนเล่นโทรศัพท์ เฝ้าเกม เบิ่งหยังไป บวชใหม่บวชเก่า รวมทั้งตัวเฮาเองอีกซ้ำบัดนี้ แต่พอไปเดินมันเห็นได้บัดนี้ พอออก พาไปเดินย่างเบิดมื้อ ทำความเพียร ค่ำมา ถิ่มโทรศัพท์ไว้ บ่ได้สนใจไผ นอน เพิ่นเมื่อยเพิ่น คือเว้ย เข้าท่าเว้ยว่ะ ตั้งกฎกติกาไว้ สิย่างเมื่อยปานใดก็ตามซ่าง ฝนตกฟ้าฮ้อง เปียกปอนปานใดก็ตามซ่าง เราจะไม่ขาดทำวัตร จะไม่ขาดการอบรมธรรมะ แล้วเฮาสิบ่เดินจนประเภทที่แบบว่าจนบ่มีเวลาได้ทำวัตรสวดมนต์ มื้อละ 20 30 ซะส่วนหลาย พื่อให้มีเวลาได้มาทำวัตรสวดมนต์นั่งสมาธิและอบรมกัน มันเลยเป็นการปฏิบัติธรรม จัดปฏิบัติธรรมสัญจรบัดนี้ไป นี่คือสิ่งที่ได้เกิดขึ้นมาในหมู่คณะและในตนเอง ได้ทำความเพียร ได้เดินจงกรมมาราธอน ตัวนี้ต้องมากหลายบัดนี้ ได้ใช้สติ เดินนำถนนหนทางเดินไป มันได้ใช้สติตลอด ได้ศึกษาตลอด ไผสิว่าบางเทื่อว่าเฮาไปบ่ได้สอบนักธรรม หมู่เขาสอบนักธรรมตรีนักธรรมโทเลย อาตมาพาพระออกเดินแล้ว แต่นั่นมันยิ่งกว่าสอบนักธรรมอีก กระทู้พุทธธรรมวินัยที่เพิ่นพากันไปสอบสี่วิชานี่ วิชาละบ่กี่ข้อที่เพิ่นออกมา นั่นคือเอาออกจากสัญญา แต่ว่าไปเดินไปย่างไปปฏิบัติเนี่ย โอ้ มันปรมัตถ์ มันศึกษาและปฏิบัติ มันทำข้อสอบทุกมื้อ โจทย์มีให้เฮาทุกมื้อ เฮาต้องต่อสู้กับกิเลสมาร เฮ็ดจั่งจะรักษาธุดงค์ได้ไว้ได้ เฮ็ดจั่งรักษาศรัทธา รักษาความเพียร พญามารตั้งโจทย์ให้เฮาทุกมื้อ แก้ปัญหาทุกมื้อ แก้อารมณ์เจ้าของทุกมื้อ กว่าเฮาสิย่างได้ กำหนดไว้ 500 กิโล กว่าสิครบ 500 กิโลนี่ คือมันได้ต่อสู้ ได้ทำโจทย์ทุกมื้อเลย ปัญญามันก็เกิดขึ้นเรื่อย สิ่งที่เฮาเอาชนะ ตอบคะแนนได้ มันเป็นคะแนนบุญ คือเป็นบารมี เป็นบารมีขึ้นไป นี่หนึ่งคือสิ่งที่การเดินน่ะได้สร้างบารมี วิริยะบารมี ขันติบารมี ได้สัจจะบารมีในสิ่งที่เฮาสร้าง แล้วมันก็คือได้ทำการเผยแผ่ ได้ฟื้นฟูศาสนาพุทธบริษัท ทุกมื้อที่เดินไปเนี่ย ว่าจะเดินในประเทศไทยเฮา อย่างปีเดินรอบประเทศไทยที่ผ่านมานี่ เดินรอบประเทศไทย ใช้เวลาอยู่ 6 เดือน ปีนโควิดพอดี ที่อาตมาว่าเน้นเดินมานี่ 6 ปี ปีนี้ปีที่ 6 เพราะปี 2019 เพิ่นว่านี่ที่โควิด 19 น่ะ เดินไปอินเดีย เดินแต่ถ้ำผาใหญ่ฮอดต้นพระศรีมหาโพธิ์ พุทธคยา มันได้ใช้ความรู้ ใช้ความสามารถ ใช้ความเพียร ใช้บุญ ใช้บารมี มีเงินหลายปานใดก็ซ่าง แม่นโยมเฮาสิอุปัฏฐาก โยมเฮาสิมีรวยมอบให้เป็นเงินล้านก็ไปบ่ได้ ถ้าเฮาบ่มีบารมี บ่มีวิริยะ บ่มีสติ บ่มีสมาธิ บ่มีปัญญา บ่มีศรัทธา ไปบ่ได้ ศรัทธาเฮาสิหลายปานใดก็ซ่างบัดนี้ มีศรัทธาใจเต็มร้อย กำลังว่าแม่นนักกีฬาทีมชาติ โยมซัพพอร์ตเรื่องปัจจัยบ่ให้มีปัญหา ก็ยังไปบ่ได้เด้ ถ้าบ่มีบริวารสมบัติระหว่างทาง เนี่ย นี่คือการศึกษาเนี่ย มาเห็น โอ้ เฮาสร้างมาเนี่ย ศรัทธาเต็มร้อย บางท่านว่าผมนี่ใจเกินร้อย ถอดรองเท้าย่าง ใจเต็มร้อยคัก พอบาดเจ็บ พอป่วยมา เปลี่ยนไปหลายต่าง มีกำลังกายเหลือเฟือ เหมือนนักกีฬาทีมชาติ เหมือนนักมวยนักกล้าม มีทรัพย์สมบัติที่ญาติโยมคอยซัพพอร์ต มีปัญหาเรื่องปัจจัยโทรมาบอก หลักหมื่นหลักแสนหลักล้านซัพพอร์ตได้ ยังบ่ทันพอ ใจเกินร้อย ทรัพย์มากมาย กำลังกายเข้มแข็ง ก็ยังบ่ทันผ่าน มันต้องมีบริวารสมบัติอีกระหว่างทาง มีผู้นำ มีผู้บอก โอ้ แล้วก็ต้องมีดวงดีอีก หลายหม่องหลายบ่อนเฮาไป ปัญหาเกิดขึ้นระหว่างทางเนี่ย แทบจะกลับ แทบสิได้งอคืนกลับ นั่นล่ะคือเวลาที่เฮายิ่งกว่าเฮาเข้าสอบนักธรรมเอกอีก อาตมาก็เลยบอกกับหมู่คณะลูกศิษย์เฮาว่า เฮามานี่มันว่าเฮาบ่ได้มาศึกษาเด้ มันว่าเฮาบ่ได้สอบนักธรรมเด้ นี่คือสุดยอดของการทำคะแนน และมันเป็นคะแนนบุญเกิดขึ้นมา เป็นบารมีเกิดขึ้นมา นี่คือในกลุ่มของพระเฮาเอง พระธรรมยาตราธุดงค์ที่พากันจาริกไป ต่อมาคือการเผยแผ่ บัดนี้แม่นใหญ่ แต่ละบ้านที่เฮาย่างไปปั๊บ พาชาวบ้านทำบุญ ยิ่งเฮาเดินมีบารมี เดินมาไกลปานใดเนี่ย เอา สมมุติว่าเฮาสิเข้ามานี่ อาตมายังคิดได้ที่จริงปีนี้บ่จบโครงการเด้ ตั้งใจสิมาจบอยู่น้ำยืนเฮาเนี่ย ปีนี้เดินมาไกล เพิ่งมาหยุดหว่างสงกรานต์เนี่ย หยุดพักยก สิเข้าศรีลังกา จั่งค่อยสิออกมา แล้วสิเข้ามาเดินเมืองไทยเฮา ถ้าเหตุการณ์สงบคือความตั้งใจเอาไว้ คุยกันกับพวกผู้กอง คุยกันกับพวกว่า สิเดินมาเยี่ยมเด้อ สิมาทำโรงทานเยี่ยมมาตามชายแดนเฮาตั้งแต่พุ้นละ ตั้งแต่สระแก้ว ปราจีนมาจนสิมาจบอยู่ช่องบกนี่ นี่โครงการที่วางเอาไว้ แต่พอมาเกิดสงคราม มาเกิดปัญหาหลายอย่างหลายแนวปั๊บ ตอนนี้ยังหยุดอยู่ ปียังบ่ได้ปิดโครงการในการเดินเพื่อเผยแผ่ แต่ก็เริ่มต้นเดินไปในอินเดีย เนปาล สิเข้าศรีลังกา สิมาเกาะบาหลี จั่งสิเข้า จั่งสิข้ามมาไทยเฮาในปีนี้ ตอนนี้ยังหยุดไว้อยู่ แต่ว่าตั้งแต่โควิดมาเนี่ยก็คือเดินเพื่อเผยแผ่ พอมาเดินในประเทศไทยเฮานี่ เห็นผลในการเผยแผ่ ในการฟื้นฟูศรัทธา คืออาศัยที่เฮาพากันสร้างบารมีนี่ พี่น้องญาติโยม วิริยะบารมี ขันติบารมีนี่ มันมีผลต่อหมู่เฮาอีหลีเด้ ถ้าอยู่ๆมานัดมาว่า เอา สิพาปฏิบัติธรรมเด้อ สินั่งรถไป มื้อนี้นัดปฏิบัติธรรม ถ้าบ่ถึงครบรอบ 27 28 29 ในการจัดปฏิบัติธรรม หมู่เจ้าก็บ่ได้มา ก็บ่ได้พ้อกันในแบบนี้ แต่ในช่วงเดินน่ะ เอาลองเบิ่งตินี่ ถ้าสมมุติว่าอาตมาเดินมาอีหลีเนี่ย ที่ตามเป้าเนี่ย สิมาปิดโครงการอยู่ในน้ำยืนเนี่ย ปิดโครงการเดินธรรมยาตรามาราธอนจั่งซี้เด้ แต่หลังจากนั้นว่าสิไปจำพรรษาภูสมุย ก็สิเดินจากหนองบัวฮี เดินจากแหลมสิรินธรขึ้นภูสมุยอีก คิดว่า คันนั้นตั้งใจเดินมาอีหลีคือว่านั่นปั๊บนี่ พวกหมู่เฮานี่ สิได้ร่วมงานปฏิบัติธรรม เพราะถ้าเฮาบ่ร่วม เฮาก็สิอายเพิ่น เพราะผู้สิร่วมมาปฏิบัติธรรมนำ ผู้สิมาต้อนรับเข้ามื้อปิดโครงการนี่ หลายก็แล้วกันจั่งซี้นะ เพราะทุกทิศทุกหม่องที่เฮาปฏิบัติมานี่ ด้วยขันติมีวิริยะบารมีที่ปฏิบัติมาเนี่ย มันทำให้มนุษย์เทวดาทั้งหลายที่เฮาเป็นคนบุญนี่ ตื่นตัวนำ ตื่นตัวนำ แจ้งให้ทราบ บอกให้รู้ อ้าว คือจั่ง คือเริ่มต้นปั๊บ ไปบิณฑบาตพ่อใหญ่ ในหมู่บ้านเฮาไปสิละ พอบิณฑบาตแล้วชาวบ้านเขาเตรียมบ่ทันมา เฮาคือบิณฑบาตมื้อละ มื้อนี้บิณฑบาตอยู่บ้านนี้ เอา คือจั่งเข้ามาน้ำยืนปั๊บนี่ พระธุดงค์มาปั๊บ พี่น้อง หาหยังใส่บ่ทัน เพิ่นมาแต่ไส มาแต่ไกลอยู่ เทื่อก็ติดอยู่รถ โครงการธรรมยาตราเพื่อสันติภาพ เพื่อฟื้นฟูพุทธศาสนา จากพระธาตุพนมสู่พระธาตุดอยกองหมูแม่ฮ่องสอน ป๊าด มาไกลปานนั้น เฮาคือบ่รู้ ผู้ใหญ่บ้านคือบ่ประกาศ เพิ่นว่า ผู้ใหญ่บ้านก็ไปอยู่หั่นบ่ดี ผู้ใหญ่บ้านก็เลยว่า ประกาศจั่งใด ข้อยก็ฮู้พร้อมกับเจ้านี่ละ ว่าซั่นว่า อาตมาเลยหยิบเอาตรงจุดมาเป็นประเด็นบัดนี้ มาเป็นประเด็นก็คือ แจ้งตลอดเส้นทาง หนึ่ง นำชายแดน คุมื้อนี้พระปลอมมันหลาย หรือว่าพระธรรมปลอมมันก้าแก่ เฮาไปด้วยความบริสุทธิ์ใจ คือเฮ็ดเป็นโครงการขึ้นมาเลย ไผเป็นผู้นำ อาจารย์สุพิษ วัดถ้ำผาใหญ่เป็นผู้นำ เจ้าของโครงการเดินเพื่อสันติภาพ เดินเพื่อเผยแผ่ จากนี้ไปฮอดไส มื้อนี้ขอเขามาพัก มื้อนี้จะเข้าพักวัดถ้ำน้ำทิพย์ เอาหนังสือมาแจ้งครูอาจารย์ไว้จั่งซี้ ผู้ใหญ่บ้านฉบับหนึ่ง อีก 5 มื้อสิย่างมาฮอดจั่งซี้นะ มันม่วนถ่ากันในบัดนี้ มันม่วน นั่นล่ะ ตลอดเส้นทางที่เดินไปแต่ละบ้านเนี่ย เหมือนกันไปฟื้นฟูวัดขึ้นมา บางหม่องห้องน้ำบ่ได้ซ่อมบ่ได้เฮ็ดมานานแล้ว เมื่อพระธุดงค์เข้าไปปั๊บนี่ ห้องน้ำก็ได้ซ่อม วัดก็สะอาด โยมได้เข้าวัดมา เพราะมาต้อนรับ มาเอาบุญนำกัน ทุกมื้อ เดินอยู่ 4 เดือน 5 เดือน คือพ้อแนวนี้ เป็นการจัดงานอยู่ตลอด จัดงานปฏิบัติธรรมในหมู่บ้านนั้นๆ ซึ่งเฮาก็เห็นได้ว่า อานุภาพของพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ถ้าเฮ็ดจริงทำจริงเนี่ย คนดีเฮายังมีอีกหลายที่เฮาต้องการบุญน่ะ คนบุญยังมีอีกหลายที่ต้องการมาร่วมสร้างบารมี บางเทื่อเฮาเหมือนกันกับเอาไม้ไผ่มาสีกันเพื่อสิให้เกิดไฟนะ ความเพียรบ่ถึงเฮาก็อาจสิว่ามันเป็นไปบ่ได้สิให้เกิดไฟ พวกหมู่เฮาเนี่ยมาเป็นมนุษย์ มาเป็นคนนี่ ทุกคนมีบุญญาบารมีเหมือนกันเบิด เพียงแต่บางครั้งเนี่ย เฮาปลุกกันบ่ถึง ทุกคนที่นอนอยู่หั่น ลูกเฮาหลานเฮาที่มันไปเที่ยวงานมา มานอนเนี่ย มันสามารถจะลุกขึ้นมาทำงานได้อยู่ แต่ว่าเทื่อคันปลุกบ่ถึงมันบ่ลุกจั่งซี้นะพ่อใหญ่ เอิ้นคำสองคำ ตื่นแม่เว้ย ตื่นแม่นี่ แค่นั้น บางเทื่อมันต้องเอาน้ำไปสาดเอา มันจั่งลุกขึ้นมาเฮ็ดงานจั่งซี้นะ ซั่นพวกหมู่เฮานี่ ชาวพุทธเฮานี่ เฮามีบุญหลาย บางคนมีบุญมีบารมี แต่ว่าปลุกบ่ถึง พอเดินมาอาศัยบารมีที่สร้างมาไปปลุกศรัทธานี่ มันได้ผล พ่อออกแม่ออก ได้ผล ตอนนี้มีพี่น้องอยู่ทั่วไทย มีครูบาอาจารย์อยู่ทั่วไป จนว่ามีอยู่ทั่วโลกตอนนี้ ว่าอยู่ประเทศใดที่เดินไปมาปั๊บ ได้พี่ได้น้องปลุกขึ้นมาเป็นชาวพุทธ ปลุกขึ้นมา พอเดินในประเทศไทยเฮา อาตมาปลุกรอบประเทศไทย ปลุกจากปะดังเบซาขึ้นมาฮอดพระธาตุพนม ตอนนี้อาตมามานั่งหลับตาเบิ่ง พยายามเบิ่งว่ามีจังหวัดใดในประเทศไทยที่บ่ทันได้ไปเดิน บ่ทันได้ไปสร้างบุญบารมีกับพี่น้องชาวไทยเนี่ย ก็มีแค่สามจังหวัดอยู่ภาคใต้ นอกนั้นอาตมาได้มีพี่น้องเบิดทุกจังหวัดในตอนนี้ แน่นแฟ้นบ้าง บ่แน่นแฟ้นบ้าง แล้วแต่ว่ามีบุญต้องกันส่ำใด แต่ว่าครูบาอาจารย์ญาติโยมที่เฮาเดินเข้าไปพาสร้างบุญบารมีนี่ นี่คือสิ่งที่ถามว่าเดินไปได้หยัง ได้ฟื้นฟูศรัทธาศีลทานภาวนา พี่น้อง เฮาเห็นเลยว่าบ้านใดเป็นจั่งใด เมืองใดเป็นจั่งใด ต่อมาก็เลยมีโครงการนำธรรมะกลับคืนสู่แดนพุทธภูมิ เพราะเคยไป คือจั่งเคยเห็นพี่น้องเบิ่งแล้วว่า พอไปต่างประเทศ ไปอินเดียเนี่ย อินเดีย อินโด ซึ่งมันเป็นสถานที่ที่เคยเจริญอย่างมากของพุทธศาสนา และแดนพุทธภูมินี่เสีย ซึ่งปัจจุบันนี่เงียบเหงา สี่สังเวชนี่ ถ้าพี่น้องคนไทย ศรีลังกา พม่า กัมพูชา มาเลเซีย ตอนนี้มีเวียดนาม มีเกาหลี เริ่มมีหลายกว่าเก่า สมัยตะกี้มีตั้งแต่ศรีลังกา กัมพูชาก็บ่ค่อยเห็นไป สมัยไปเริ่มต้นใหม่ๆ กับครูจารย์สำราญไป อาตมาพาเพิ่นไปแต่คราว สิมีแต่พม่ากับไทย หลายสุดคือไทยเฮา เฮาเศรษฐกิจดีหรือว่าศรัทธาเฮาสูงก็บ่รู้ แต่ก่อนนี่ ไปไหว้พระสังเวชีนี่ ไทยเฮาเป็นหนึ่ง ต่อมาเริ่มมีศรีลังกา มีพม่า เดี๋ยวนี้มีกัมพูชาและเวียดนาม มีฮ่องกง เริ่มมีมาหลายขึ้น บัดนี้พุทธศาสนา ถ้าพวกหมู่เฮาเข้าไปนี่ คือจะเงียบเหงา พุทธสังเวชีนี่ แต่ตอนนี้ครึกครื้นขึ้นมา สมว่าพุทธานุภาพยังอยู่ เพราะพวกหมู่เฮาพากันเข้าไปสวดมนต์ เสียงสวดมนต์อยู่ต้นพระศรีมหาโพธิ์บ่เคยขาด บ่เคยเงียบ ไม่ใช่คนในพื้นที่ แต่เป็นพุทธบริษัทที่กระจายกันอยู่ทั่วโลกใบนี้ พ่อขาวแม่ขาวนักบวชเดินอ้อมต้นพระศรีมหาโพธิ์ ตั้งแต่ตี 5 ตั้งแต่เขาเปิดจนฮอดเขาปิด คนเดินจงกรมรอบต้นพระศรีมหาโพธิ์บ่เคยขาด เสียงสวดมนต์คนละทำนอง แล้วแต่ประเทศไผประเทศเฮาบ่เคยเงียบ ไม่ใช่คนในพื้นที่ ทุกคนลงทุนไปคนละ 30,000 40,000 นี่คือคุณค่าของการเฮาไปตอบบุญแทนคุณพระพุทธเจ้า นี่คือเฮาไปฟื้นฟูพุทธศาสนา ให้มีความสง่า มีราศี มีอานุภาพขึ้นมาให้สวยงาม สมว่าเป็นศาสดาเอกของโลก อาตมาก็เลยมามองไปว่า ส่งพุทธรูปไป เขาขอพุทธรูป ส่งไปวัดนั่นวัดนี่ ที่มีบ่ถึง 1 เปอร์เซ็นต์ คนที่ยังนับถือพุทธศาสนาในประเทศอินเดียนี่มีไม่ถึง 1 เปอร์เซ็นต์ เป็นหยังคือมีบ่หลาย เพราะเขามี 1,400 กว่าล้าน ชาวพุทธก็มีหลายอยู่ แต่ว่ามันเหมือนกันกับข้าวเปลือกกำหนึ่ง เฮาหว่านลงไปในข้าวสารกระสอบใหญ่ๆ หลายสอบ มันก็เลยคือมีหน่อย แต่ว่าถ้าข้าวเปลือกกำหนึ่งหว่านลงไปในกะละมังข้าวหม่าเฮา มันมีหลาย ถ้าคิดเป็นเปอร์เซ็นต์น่ะนะ มันมีหน่อย พอเริ่มมองเห็นว่า การที่เฮากลับไปตอบบุญแทนคุณพระพุทธเจ้า เพิ่นทรงศาสนาไปตอบบุญแทนคุณพระเจ้าอโศกมหาราช ที่เพิ่นส่งพระภิกษุสงฆ์ออกเผยแผ่พุทธศาสนาเก้าสาย สายหนึ่งมาสุวรรณภูมิบ้านเฮา สยามบ้านเฮา เอากลับไปตอบบุญแทนคุณเพิ่น ส่งพุทธรูปไป เริ่มสร้างศรัทธาร่วมกันมา เริ่มสร้างความผูกพันบริวารสมบัติมา จนว่าเขารู้จัก ที่พี่น้องเห็นในเฟซที่อาตมาถ่ายทอดมานี่ว่า เดินไปเมืองใดก็ตามซ่าง มีคนต้อนรับเป็นหลักพันนะ บางหม่องเป็นหลักหมื่น คันผู้เขาเอาโพดเขาว่าหลักแสนก็มี อยู่อินโดนีเซีย ราะว่าเขาคำนวณเอาจากถนนแปดเลนยาวสุด จนว่าเนี่ยคนมาถ่าต้อนรับ เป็นที่อัศจรรย์ใจ นี่คือสังฆานุภาพ ธรรมานุภาพที่เฮาเอามาประพฤติปฏิบัติพี่น้อง พออาตมากลับเข้าไปในอินเดีย เฮาไปรู้จักมันว่า อ้าว รัฐที่ยังมีชาวพุทธ พุทธเจ้าว่าให้ฝึกบุรุษที่สมควรฝึก อยู่ในสังเวชี เฮาไปกราบพระพุทธเจ้า เฮาไปกราบสังเวชนียสถาน เฮาได้ปฏิบัติบูชา แต่เราไม่ได้การฟื้นฟูพุทธบริษัท อาตมาก็มาศึกษามาเบิ่งมันว่า แดนพุทธภูมิยังมีชาวพุทธอยู่ไส มีรัฐอัสสัม รัฐอรุณาจันทร์ รัฐตริปุระ รัฐมหาราษฏระ ทั้งมุมไบ ทั้งอลังกาบาด ทั้งนากปูร์ นี่ยังมีชาวพุทธหลาย พอไปแล้วบัดนี้ได้พระสงฆ์อินเดียมาเป็นบริวาร มาเป็นหมู่ มาเป็นลูกศิษย์ลูกหา เป็นหมู่คณะ มันเลยง่าย นี่แหละคืออาตมาถึงบอกว่า มีกำลังศรัทธาอย่างเดียวไม่พอ มีกำลังทรัพย์ไม่พอ ต้องมีบริวารสมบัติ พอได้คนอินเดียกลุ่มนั้นวัดนี้วัดนี้เข้ามา มาพาเขาเจ้าสร้างมัน จนจากเขาต้อนรับซื่อๆ หลักละ 40 50 คนพอออก เวลาอาตมาไปเยี่ยมเขาเจ้า ไปหาพี่น้องชาวพุทธ เขาจะจัดการต้อนรับ เอาหมู่บ้านนี่มีชาวพุทธอยู่ 40 50 หลังคา มาต้อนรับประมาณ 50 ประมาณ 100 คน ก็ว่างามแล้ว ต่อมา ต่อมาบัดนี้ เฮาไปด้วยความเพียร เฮาไปเพื่อเดินเนี่ย พอเดินไปปั๊บ เขาเดินนำส่ง เดินนำส่ง บ้านสิไปบ้านนั้น บ้านนั้นมาต้อนรับ ขบวนส่งขบวนต้อนรับ เดินเข้าหากันบัดนี้ เริ่มเป็นภาพประวัติศาสตร์ เป็นสิ่งที่เกิดมหัศจรรย์แห่งศรัทธาขึ้นมา ทั้งพุ้น 100 กว่า ทั้งพี้ 100 กว่า คน 300 คือส่ำหมู่เฮาเนี่ย มาเบิ่งเนี่ย เฮาบ่ถึง 200 เฮายังหลาย ยังส่ำนี่ คน 300 มาบรรจบพบกันบัดนี้ มาต้อนรับพระธุดงค์ มาส่งพระไทย เฮาก็ย่างนำส่ง มันก็เลยเป็นภาพที่เฮาเริ่มฟื้นฟูศีลทานภาวนา กอบกู้พุทธศาสนาในภาคปฏิบัติ จนว่าเริ่มอยากให้อาตมาไปเผยแผ่ ไปจำพรรษาอยู่นำ มื้อเขานิมนต์มื้อแรก เป็นบุญวัด อาตมาก็เลยบอกว่า เอ้า ก็เคยปรึกษากันว่า ถ้ามาบวชชีพราหมณ์ มาปฏิบัติธรรมนำ คันบ่ได้มาเนี่ย คือมาต้องเกิดประโยชน์ หนึ่ง ลูกหลานต้องมาบวชนำ ญาติโยมต้องเข้ามาปฏิบัติธรรมนำ อาตมาว่า ชาวพุทธต้องมาปฏิบัติเด้ เพราะอาตมาอยู่เมืองไทย อยู่เมืองไทยน่ะมีภาระหลาย มีพี่น้องชาวไทยพร้อมปฏิบัติ แต่ว่าเฮาคนใหม่ คันเฮากำลังบ่พอ ถ้าจะให้มาซอยมาได้ มาพาปฏิบัติมาได้ แต่ต้องคุ้มค่า อาตมาก็จนได้เป็นพระมหาเถระแล้ว เลยว่าซั่นนา ถ้าอยู่เมืองไทย จำพรรษาที่เมืองไทย ได้พาญาติโยมปฏิบัติ ทอดเทียนพรรษา ได้สร้างกำลังของพุทธบริษัทเฮาพอสมควร ถ้าจะให้มา โยมต้องมาปฏิบัติธรรมด้วย ในมื้อนั้นเขาเฮ็ดบุญอยู่ อาตมาก็เลยบอกว่า มื้ออื่น ให้มี ลองเบิ่งมีไผมาบวชชีพราหมณ์ ไผมาปฏิบัติบ่ คันมานำ สิรับพิจารณา เขามาบวช 200 คน มาถือศีลแปด แต่เช้าจนฮอดค่ำ พวกหนึ่งจั่งกลับ พวกหนึ่งก็อยู่ค้างคืน นั่นคือเฮาเริ่มปลุกศรัทธาได้ คุณค่าของการเดินไป บัดนี้ตกมาปีกาย ปีก่อนเนี่ย พอเดินไปตริปุระ เขาก็นิมนต์อีก คือเขาติดตามเฮาเด้ ติดตามเพจของถ้ำผาใหญ่ ติดตามการเผยแผ่ที่เมืองไทย เขาเห็นเฮาร่วมกันหลาย เขาออนซอน นี่คือภาพตอนนี้เขาก็เบิ่งอยู่เนี่ย พี่น้องชาวพุทธเฮาน่ะ เขาเบิ่ง เขาเห็นอาตมาพาพี่น้องเฮาเดินไปพระธาตุพนม เดิน มีคนเดินตามเป็นร้อย เป็นหลายๆ ร้อย เขาออนซอน เขาก็เลยว่า อยากให้มาพาปฏิบัติ อาตมาก็เลยว่า เอ้า ถ้าจะให้มา พวกเจ้าพิสูจน์เบิ่งมื้อนี้ ถ้าเดินนำได้พอ 300 คน 3 เดือนสิมา เดือนละ 100 เอ้า ว่าซั่นว่า เขาจัดให้เลยพ่อใหญ่ 500 คน 500 คน บ่แม่นคำนวณเด้ คือใส่สมุดนั่งขีดเอาเลย ให้พ่อใหญ่ที่ไปนำ ให้พวกจิตอาสาเฮานี่นั่งนับเลย เขาย่างเป็นแถวนั่นน่ะ เดินนำธรรมยาตรานำส่งเฮาเนี่ย เก้าคนขีด คือนับคะแนน สส นี่นะ ขีด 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 ได้ 500 เฮ้ย คันบ่มาจำพรรษา เสียสัจจะลูกผู้ชายชาติพระเด้ บัดนี้ว่า เฮาบอกว่าเท่าใด พอ 300 สิมานำ คิดว่ามันสิเป็นไปบ่ได้หั่นน่ะ ไปท้ากับเขา เขาเลยจัดให้ 500 มื้ออื่นมา 700 มื้อต่อมาก็คือขึ้นมาจนฮอด 1,700 คน 1,600 700 คน อีพ่ออีแม่เอ้ย นักข่าวนี่แล่นเป็นวุ่นๆ กันเลย มหัศจรรย์แห่งศรัทธา เขาขึ้นหัวข้อข่าวเลย เขาก็อยากฮู้ว่า พระไทยองค์นี้มาจากไส มาจั่งใด พี่น้องคือมาปลุกมวลชนได้ คันแม่นไปปลุกคนประท้วง แม่นเขาจับเข้าคุก เพราะมันตื่นกันทั้งบ้านทั้งเมืองเลย เข้าแต่ละเมืองปั๊บนี่ ตำรวจคือหยุดปิดไฟปิดถนนให้เลย ให้ขบวนธรรมยาตราพระธุดงค์นี่ผ่านไปซะก่อน 3 กิโลความยาวของขบวนธรรมยาตรา เดินนำส่งได้นี่ เดินนำปฏิบัติ คนหลักพัน เสียงทางหลังก็สวดมนต์ไป มันเวลาเขาพอใจเขาสิแบบว่า คือเขาสรรเสริญ นอกจากพุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิแล้ว เขาก็สิมีพุทโธกี้ ธัมโมกี้ สังโฆกี้ คือขอให้พระพุทธจงเจริญ พระธรรมจงเจริญ พระสงฆ์จงเจริญ ข้าพเจ้าพอใจในพระพุทธ ในพระธรรม พระสงฆ์ เขาสิประสานเสียงกันไปแนวนี้ จนมาบัดนี้เสียงฮ้องนำก้น พุทโธกี้ ธัมโมกี้ สังโฆกี้ สุพิษกี้ เอาแล้วบัดนี้ กี้เข้ามา กี้เข้ามา บ่มาบ่ได้แล้วบัดนี้ นั่นล่ะ พรรษาที่ผ่านมานี่ก็เลยได้บินกลับไปแบบด่วนเลย พอไปฮอดอังกฤษ เดินไปจบโครงการอยู่ประเทศเวลส์ เพราะว่าตั้งสัจจะใส่เดินแปดแผ่นดินน่ะนะ ไปครบแปดแผ่นดินแล้วกลับมา ก็เลยมาบอกญาติโยมที่ถ้ำผาใหญ่ก่อน มาร่วมกันเพื่อว่าให้เพิ่นได้รับรู้รับทราบว่า สิไปโปรดเอาพี่น้องทั้งอินเดีย ทั้งอัสสัม ตริปุระ เพราะไปท้าดวลกับพระเจ้า วัดศรัทธาแล้วว่า ถ้าเขาเดินธรรมยาตรานำถึง 300 สิมาจำพรรษานำ เขาจัดให้เกือบพอ 2,000 อาตมาก็เลยสิได้ไปขอนำพวกหมู่เจ้าเด้อ ปีนี้สิไปจำพรรษาที่อินเดีย ไปเผยแผ่ เขาสิบวชนำห้าคน ว่าซั่นว่า ก็เลยกลับมา ญาติโยมก็ว่า โอ้ย อย่าเพิ่งไป คันสิไปอีหลีก็ทำบุญเข้าพรรษาก่อน ทันอยู่ดอก ทำบุญเข้าพรรษาแล้ว อาจารย์ยังบินไป กับที่เบิ่ง เอ้า ทัน ก็เลยทำบุญเข้าพรรษาแล้ว 1 ค่ำบินไป ไปเข้าพรรษาเลย เขาเลยบวชบ่ทันบัดนี้ ผู้สิมาบวชนำน่ะ ลูกหลานเนี่ย มีแล้ว ชวนกันไว้แล้ว เขาสิมาบวชนำ บวชนำบ่ทัน อาตมาก็เลยว่า ออกพรรษาจั่งบวช เดี๋ยวสิบวชให้ ชวนกันมา บัดนี้บ่เอาห้า เอา 50 เลยก็ได้ เอาส่ำอายุของภันเตเลยก็ได้ ก็เลยว่า เขาเลยชวนกันเข้า ชวนกันเข้า ดังที่อาตมาได้บอกให้ฟังแล้วว่า จนถึง 100 ป๊าด เกิดสิ่งมหัศจรรย์มา อาตมามันต้องได้กลับไปอีก ลูกหลานชาวพุทธร่วมกันเลย 108 ที่จริงหลายกว่านั้น แต่ว่ากำลังอาตมาว่าเอาแค่ 108 ก่อนปีนี้นะ ปีนี้เลยกลับไป พาหมู่คณะมาหาแผ่แล้วบัดนี้ เพราะว่าเป็นเจ้าภาพเบิด เทิงกองบวช เทิงผ้า เทิงผ้าไตร เทิงบาตรอิหยัง คือรับเอาเบิด บ่เอา บ่เป็นแต่อุปัชฌาย์ อุปัชฌาย์ก็สิเอาอยู่พี้ก็ได้ เอาอยู่พม่าก็ได้ คุยกันกับพวกพระพระทั้งพุ้น เลยตกลงเอาอยู่พม่า อาตมาก็ฟ้าวกลับไป ไปบวชเอา บวชเอาแล้วก็พาเดิน พาฝึกปฏิบัติอยู่ 10 วันน่ะ จั่งค่อยพาเดิน ตอนนี้ก็ฝากไว้วัดนั่นวัดนี่แหน่ ซุมพระซุมเณรใหม่ พวกบ่ทันสึก นั่นคือสิ่งที่ไปแล้วได้ฟื้นฟูขึ้นมา พอกลับไปปีนี้ เป็นสิ่งที่มหัศจรรย์เกิดขึ้นกว่าเก่าหลาย เหมือนกันกับว่าเขายิ่งศรัทธา ยิ่งปฏิบัติ ยิ่งทำ พาเดิน คนยังอยู่ 1,000 คน บางมื้อก็ 1,400 1,500 พายุเข้า ฝนตก 7 มื้อพอ พายุเข้า ย่างตากฝนเบิดมื้อ 7 มื้อนี่ แต่คนบ่ถอย คนบ่หลบ ค่ำมาเขาจั่งกลับ คือวัดมันมีแต่วัดน้อยๆ บางมื้อก็พักอยู่ศาลเจ้า บางมื้อก็พักอยู่สวนโยมจั่งซี้นะ เขาก็เลยพักนำบ่ได้ ค่ำปุ๊บ ถึงจุดหมายปลายทาง ให้ศีลให้พร เทศน์ให้ฟังเรียบร้อย บางเทื่อ 2 ทุ่มจั่งเลิก 3 ทุ่มจั่งเลิก รถมาจอดท่า รถบ่แม่นรถตู้ รถดีคือเฮาส่ำใดเดียวเนี่ย รถบรรทุก หกล้อแน่ แบบอีซูซุแก่อ้อยแก่มันบ้านเฮานี่ล่ะ มาถ่าเอาพวกเดินนำน่ะ คันหนึ่งบรรทุกได้เป็น 40 50 คน ขึ้นไปนี่ ยืนเอาคือเฮาแก่ลำมันนี่นะ นั่งบ่ได้ มันบ่เบิดกัน ยืนเบียดกัน แหย่กันเข้า แหย่กันเข้า เอาคนกลับเมือ มื้ออื่นมานำมาอีกบัดนี้ มาแต่ละคันแถวยาวออก แถวยาวออก รถหกล้อส่งมา บางคนเหมาอีตุกตุกมา 50 กิโล อีตุกตุกอันน่ะ เหมามา 300-400 ว่าซั่นว่า มานำกันสี่ห้ายาย มาเดินน่ะ ขากลับเนี่ยบ่ทันรู้ว่าซั่นว่า ขากลับบ่ทันรู้ ค่ำมาจั่งค่อยวางแผนกันสิกลับแนวใด นั่นคือศรัทธา เพราะอาตมาบอกว่าเฮาบ่ได้เดินถิ่มซื่อๆ การปฏิบัติบูชาทุกย่างก้าวที่เราเดิน นั่นคือเราจะยกขึ้นมาในธาตุสี่ขันธ์ห้าของเราเพื่อบูชาพุทธเจ้า เฮาเดินไปเนี่ย ทุกความเพียรเฮาแสดงออก เหมือนกับดอกไม้ในมือเฮาเนี่ย พุ่มดอกไม้เฮาเนี่ยมีหลายดอก หลายสี เฮายกขึ้นมาแต่งเพื่อสักการะบูชา นี่คืออามิส แต่การปฏิบัติบูชา เฮาเดินมาหลายก้าว เดินหลายอย่างหลายแนว แต่เฮาเดินทำมาหากิน แต่ตอนนี้ทุกย่างก้าวของญาติโยมคือ เดินเพื่อปฏิบัติบูชาพุทธเจ้า เพื่ออุทิศส่วนบุญส่วนกุศลให้กับปู่ตาย่ายายของเรา เขาก็ม่วนฟังเข้าใจ บ่ฟังภาษาไทยเด้ กว่าสิเข้าใจกันเนี่ย เอ้ย อาตมาก็บ่ได้ภาษาท้องถิ่น ภาษาอังกฤษก็งูๆ ปลาๆ บางเทื่อมื้ออื่นสิเว้าให้หยังปั๊บ ให้โยมแปลให้ เขียนเนาะ พอไว้เขียน พอไว้มาอ่านเทศน์ให้เขาฟัง ก็อาศัยครูบาอาจารย์ที่เป็นพระในพื้นที่ ที่ได้ภาษาแปลต่อไป อาตมาก็หยิบยกเอาแต่หลวงปู่ชาไปเป็นตัวอย่างว่า หลวงปู่ชาเพิ่นเว้าภาษาบ่เก่ง แต่อาศัยปฏิบัตินำกันเอา ความรู้สึกที่เกิดขึ้นจะเป็นครูเป็นธรรมะสอนพวกเรา เจ้าเบิ่งแค่หน้าก็พอเด้ว่า เบิ่งแค่หน้า เบิ่งแต่รอยยิ้ม ฟังแต่เสียงสวดก็พอ หลังจากนั้นเจ้าปฏิบัติตามเอา เดินนำ ย่างนำ พนมมือนำ เฮ็ดนำ แล้วความรู้สึกที่เกิดขึ้น มันจะเป็นธรรมะที่ออกจากใจถึงใจเอง บอกเขาจั่งซี้ แล้วมันก็เป็นความจริง ยิ่งย่างนำแฮ่งเกิดความผูกพัน ยิ่งปฏิบัตินำแฮ่งเขาเจ้าดีใจ ว่าเกิดมาบ่เคยปฏิบัติคักปานนี้จักเทื่อ เพราะว่า มื้อหนึ่งอาตมาจนเทศน์บ่ออก ไปซึ้งใจกับยายตาบอด บอดสนิททั้งสองข้างเลยเด้ มาย่างนำ อยากเดินจงกรม อยากปฏิบัติบูชาพุทธเจ้า ฮู้ว่าพี่น้องเดินเป็นร้อยเป็นพัน กำลังกายมี หมู่ก็เลยว่า ไป ข้อยสิจูงเอาดอก คันเจ้าสิไป มาย่างสองมื้อ อาตมาจั่งฮู้ว่าในขบวนเนี่ย มีคนตาบอดย่างอยู่นำ เขามากระซิบกระซาบ เพิ่นบอกว่าอย่าไปบอกภันเตสุพิษเด้อ ย้านเพิ่นไล่กลับ ย้านเพิ่นบ่ให้ย่าง ว่าซั่นว่า แล้วก็บอกคนนั้นบอกคนนี้ว่าอย่าไปให้เพิ่นฮู้เด้อ ในการย่างลาวก็คือสองมือจับไหล่หมู่ ย่างสวดอิติปิโสนำก้นเขา มันมื้อละหน่อยเด้ เกือบ 30 กิโลล่ะ ลาวย่างนำหั่นน่ะ แล้วกินเขาก็กินง่ายบัดนี้แม่ออก โพชนีมัตตัญญุตาเนี่ย พระไทยเฮาแพ้คนทางอินเดียนี่แบบขาดลอยเลย เฮาไปนำกัน 10 กว่ารูป เขามานำกันเป็นพันเนี่ย เศษอาหารเขา บ่ใช้คำว่าเศษอาหาร อาหารที่กินบ่เบิดเอามาเทรวมกันเนี่ย ของเขาพันคน บ่ท่อพระเฮา 10 รูป นี่คือโพชนีมัตตัญญุตาของเขา เขาประมาณในการกินการไปเนี่ย โอ้ สุดยอดเลย ก็เลยเลี้ยงง่าย เขาเบิ่งไป อาหารเขาบ่มีแม่ออก มีพ่อออกไปเฮ็ด ไปหุงข้าวท่า ออกเงินกันผู้ละ 20 30 รูปี หุงข้าวไปซื้อข้าวมา ซื้อระหว่างทางเลย เอามาหุง หุงแล้วก็เอามา แล้วก็แกงหม้อหนึ่ง น้ำผู้ละขวดเตรียมไว้ ภาชนะบ่มี ไปซื้อเอาจาน เขาเฮ็ดขายจานใบตองอะนะ ใบตองจาน ใบตอง เขามาอัดเป็นรูป เป็นจาน ซื้อเหมามา 1,000 เหมามา 2,000 ใบละ 2 รูปี คิดบ้านเฮาก็ใบละ 6 สลึงจั่งซี้ มันก็ซื้อได้ มันก็มาแจกกันคือแจกไพ่นี่ แจก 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 ถือจานใบตองอะ ไปตักข้าวใส่ ตักข้าวใส่ ผู้ละพีสองละพี ตักอาหารใส่ บัดนี้ พระยังหาหม่องสังสรรค์บ่ทันได้อยู่ คณะคนพันคนนี่อิ่มเบิดแล้ว ย่างไปนำ สาวใส่ปากไปนำ ย่างไปนำ กินไปนำ ซ้อนเขาก็บ่ใส่ ใส่แต่มือ เอาไปมาพระกำลังได้หม่องนั่ง พร้อมหรือยัง เขาว่า ป๊าด นี่มันเขาเจ้าเก่งคักว่าซั่นดอก นี่คือบุรุษที่สมควรฝึก ก็เลยไปโปรดเพิ่น พาเพิ่นปฏิบัติ พาปฏิบัติ พาเดิน พาย่าง มันก็เลยหน่วยงานราชการเขาก็ยื่นมือเข้ามาซ่อย หน่วยงานราชการ ในเมืองตริปุระเขา อัสสัมเขายังมีระบบกษัตริย์ กษัตริย์เก่าที่คล้ายๆ คืออยู่ประเทศลาวเฮาที่ยกเลิกไปแล้วซี้นะ แต่ว่าเขายังเคารพอยู่ ชาวเมืองยังเคารพ ยังยกไหว้อยู่ เขายังให้ความเคารพนับถือกันอยู่ ถึงว่าระบบเขาสิยกเลิกแล้วก็ซ่าง เพิ่นก็มาต้อนรับ เพิ่นก็มาย่างนำ เพิ่นก็มาย่างนำส่ง เข้าแต่ละเมือง คือบ้านเฮานี่มันบ่อึด มันบ่อยาก อาตมาใช้ทำนองนี้ บ้านเขาเจ้ามันอึดมันอยากพ่อ คือบ่ค่อยพ้อ มันก็เลยตื่นตัวกันบัดห่านี่ และอาตมาไปคือไปเป็นทางการ เหมือนอยู่บ้านเฮา ใช้สุด ใช้ระบบบ้านเฮาเลย คือส่งหนังสือออกก่อน ไปฮอดนั่นสิเข้ารัฐใด คือเฮาขออนุญาตไว้แล้ว พอเฮาไปเดินปุ๊บ เขาก็รู้แล้วว่าเฮาสิมาปั๊บนี่ ออกมาต้อนรับ ส่วนนายอำเภอ ผู้ว่าการรัฐปั๊บนี่ เฮาบ่แวะไสปุ๊บ เขาสิมากางเต็นท์นำหนทาง จัดแต่งปานกับไปประพาสป่าพุ้นเด้ เก้าอี้เอามาวางไว้ แต่งใส่อย่างดีปานโต๊ะจีน เต็นท์เขามานี่เขาแต่ง เขามักแต่ง คนอินเดีย อินโดคือกัน เขาแต่งไว้เรียบร้อยปุ๊บ ให้สวยงาม หม่องนั่ง ถวายน้ำปานะ คือสมมุติว่าเฮาย่างมาจากนาจรวยสิเข้าน้ำยืนจั่งซี้นะ ฮอดรอยต่อระหว่างน้ำยืนกับนาจรวยจั่งซี้ นายอำเภอสิไปถ่าต้อนรับแล้ว เขาสิทำพิธีต้อนรับอยู่หั่น แล้วก็กล่าวการต้อนรับเรียบร้อยปุ๊บ แล้วก็ย่างนำ ย่างส่งประมาณจัก 100 200 เมตร เขาก็กราบลา เขาก็ไปทำงานของเขาไป นี่มันก็เลยไปจั่งซี้คู่มื้อคู่มื้อ ส่วนพี่น้องญาติโยมก็ติดตามกันไปตลอด เอาไปมาบัดนี้ คำว่าเพื่อสันติภาพโลก อาตมาก็บอกว่า เราไม่ได้ปฏิบัติเผยแผ่พุทธศาสนาอย่างเดียว แต่มาเพื่อสันติภาพ พุทธ คริสต์ อิสลาม เราสามารถบำเพ็ญกุศลร่วมกัน อาตมาบอกว่า เอ้า คือเมื่อเฮาเข้าไป คือจั่งอยู่อินโดนีเซียเนี่ย มันเป็นประเทศที่มุสลิมอันดับหนึ่งของโลก 250 กว่าล้านคนเนี่ย คือมุสลิม 80-90 เปอร์เซ็นต์จั่งซี้ พอเข้าไปปั๊บ มาประชุมกันหลายๆ ปั๊บ พี่น้องมุสลิมหลายๆ คริสต์ก็มี พุทธก็มี อาตมาก็ประกาศก็บอกเลยว่า ขอพี่น้องมุสลิมอย่าทิ้งพระอัลเลาะห์ ขอพี่น้องชาวคริสต์อย่าทิ้งพระเยซู พวกข้าพเจ้าจะไม่ทิ้งพระพุทธเจ้า ไม่ทิ้งพระรัตนตรัย แต่เราจะก้าวไปด้วยกันเพื่อสันติภาพ เราจะปฏิบัติร่วมกัน มอบความรู้สึกดีให้กับกัน เพื่อความสุข เพื่อความรัก ความสามัคคีโลกใบนี้ เขาเจ้าปรบมือจนว่า บอกว่าให้ stop stop slowly stop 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 นี่ เขายังบ่หยุดเด้ คือเขาพอใจในคำเนี่ย พอใจในคำว่า เฮาบ่ได้ไปดึงเขามา เมื่อเฮาสิเข้าไปเพื่อสันติภาพเนี่ย พี่น้องมุสลิมอย่าทิ้งพระอัลเลาะห์ พี่น้องชาวคริสต์อย่าทิ้งพระเยซู ข้าพเจ้าจะไม่ทิ้งพระรัตนตรัย แต่พวกเราจะไม่ทิ้งกัน เราจะมอบความรักความสามัคคีแล้วก็ก้าวไปด้วยกัน นั่นล่ะ เขาเจ้าก็ไปนำเฮาบัดห่านี่ เคยมีอยู่พี่น้อง มุสลิมตั้งโรงทานอยู่ในมัสยิด พี่น้องชาวคริสต์ตั้งโรงทานอยู่ในโบสถ์ บางเทื่อย่างเลี้ยวเข้าไปเป็น 10 กิโลก็มี เขาอยากให้ไปนั่งโบสถ์ให้ พวกพี่น้องชาวคริสต์ เอา เฮาก็ไปเพื่อสันติภาพ เฮาก็ไป เวลาเดิน สิเดินออกสตาร์ทปั๊บนี่ ข้างนี่บาทหลวง ข้างนี่โต๊ะอิหม่าม จับแขนกับอาตมา เดินออกไป เขาก็ส่งประมาณ 100 200 เมตร พระสงฆ์เขาก็ธุดงค์ เขาก็ต่อไปปั๊บ นี่คือการไปเพื่อเผยแผ่แล้วก็เพื่อสันติภาพ ที่ดีใจประทับใจคือได้ฟื้นฟูพี่น้องชาวพุทธเข้าสู่ศีลทานภาวนา สิบ่ถิ่มข้อวัตรของครูบาอาจารย์ แต่ละมื้อคือต้องบิณฑบาต ต้องบิณฑบาต ถ้าบ่บิณคือบ่ฉัน อาตมาก็เลยว่า บ่ได้บิณเอาปัจจัย บิณเอาอาหาร ใส่มาแล้วก็ทานต่อ ก็อธิบายเขาเจ้าสู่ฟัง ส่วนมากอาตมาก็เอาเรื่องของพระเจ้าสุทโธทนะน่ะมาอ้าง เขาเจ้าบ่เคยใส่ ยายหนึ่งอายุ 80 ปี พุทธมาตั้งแต่พ่อแต่แม่แล้วว่า ลาวบ่เคยได้ใส่บาตร ลาวก็ได้ใส่บาตร ดีใจเพิ่นว่า เนี่ย หนึ่ง ได้ฟื้นมาได้ใส่บาตร สอง ได้ให้ศีลให้ธรรมตลอด เขาสิขอศีลตลอด ทุกหม่อง เป็นการให้ศีล คืออยู่บ้านเฮานี่ บางเทื่อนี่ ประเพณีเฮา งานศพ เดี๋ยวขอศีล เดี๋ยวขอศีล บางเทื่อบางคนก็ยังว่า โอ้ย จะแม่นขอลำไรเด้ ครูบาอาจารย์ แต่ แต่อยู่หั่นเป็นการให้ศีลที่มีความสุข เพราะมันเป็นการเผยแผ่นำเอาพี่น้องเข้าถึงพระพุทธ พระธรรม พระสงฆ์ และคือเข้าศีลสรณะนั่นนะ บางมื้ออาตมานับเบิ่งให้ศีลบ่ต่ำกว่า 10 เทื่อ เพราะเข้าบ้านนี่เขาก็ขอศีล เข้าบ้านนั่นเขาก็ขอศีล เฮ็ดแนวใดสิประกาศตนเป็นพุทธมามกะ ก็คือการสมาทานศีลและสรณะ แต่ว่าทำนองให้ศีลก็สิบ่คือบ้านเฮาปานใด อาตมาก็ไปนำเขานั่นนะ เฮาขึ้นนะโมเทื่อเดียว เขาสิสามจบ เขาเคยแต่จั่งซั้น พอแต่อาตมา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กำลังขึ้นจบสอง เขาไปแล้ว พระอินเดียได้บอกว่า เขาเคยเอาอย่างนี้ ก็เลยให้เขาไปจั่งซั้น มันพอแต่ปานากัด เฮา ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ เขาก็ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ เขา อาตมาก็ไปนำเขาเลยเด้อบัดนี้ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ ไปนำกันสิเบิดปีเบิดชาติเลย จนได้ไปนำเขาเจ้าเลยนะ ทำนองให้ศีล มันสิม่วน เพราะเขาก็อยากได้อยากรับ แล้วเขาขอขมา สังฆัง ภันเต ปะมาเทนะติ ทวาราตีนะกะตัง สัพพัง ปะราทัง มันมาแต่พุ้น ที่เนี่ยคือพอเฮาเถรวาทคือกันเนี่ย ในภาษาบาลีนี่มันสิเข้าใจ บางเทื่อเขาตอบเฮาเนี่ย เขาอามะภันเต จั่งซี้นะ นอกจากภาษาอังกฤษก็คือมีภาษาบาลีที่พอคุยกันฮู้เรื่อง หั่นล่ะ ปีนี้เขาก็ตั้งใจสิขึ้นมาจำพรรษานำ ถ้าเหตุการณ์บ้านเมืองบ่เป็นแนวนี้สิมาหลายอยู่ คืออาตมาบอกกับลูกศิษย์ที่เป็นพระอินเดียนั่นว่า หลวงพ่ออายุหลายแล้ว เขาก็เอิ้นหลวงพ่อเบิด คือหลวงพ่อสิให้มาเรียนภาษาฮินดี มาเรียนภาษาอังกฤษน่ะ มันบ่คือพวกหมู่เจ้าเรียนภาษาไทย เอาจั่งซี้ ให้พวกหมู่เจ้าไปเรียนภาษาไทย ไปจำพรรษาเรียนภาษาไทย แล้วสิซ่อยหลวงพ่อเผยแผ่ ซ่อยภันเตสุพิษเผยแผ่ ถ้าสิให้เฮา คือตอนนี้มันบ่คือเก่า สมัยแต่กี้ แต่อายุต่ำกว่า 30 แม่นบ่ออก พรรษาที่ 1 ฮอดพรรษาที่ 10 น่ะ เรียนธรรมจักร ธรรมจักรบ่ได้แปลเด้อ 4 มื้อเฮาสวดจบ กรณี 2 มื้อสวดจบเด้ ปาฏิโมกข์อาตมาเรียนอยู่ 40 มื้อสวดได้เลย ปาฏิโมกข์หั่นน่ะ คือความจำเฮาพอใช้ได้แต่กี้น่ะ ไปหามื้อบวชนาค หลวงพ่ออุปัชฌาย์บ้านป่าก้าว อยากได้วัน คือไปหาเพิ่นอีก 3 มื้อ ว่าอยากได้วันเสาร์อาทิตย์ได้บ่หลวงพ่อ ว่าสิมาเทศน์มาแต่งเอาจั่งใด บ่แม่นเจ้า บ่แม่นอาจารย์สวด ลาวว่า ก็แล้วแต่อาจารย์สวดเขาสิว่าง อุปัชฌาย์สิว่างซั่นตั๊ว เพิ่นว่า มาหาบวช อย่ามาหามื้อเจ้าของ ให้อุปัชฌาย์เพิ่นหาให้ เพิ่นว่า เอาซั่นก็แล้วแต่หลวงพ่อ เอาจั่งซี้ก็ได้ คันสิมาบวชวันเสาร์นี่ เจ้าสวดเอาเอง 5 พรรษาแล้ว เพิ่นว่า บ่เคยเรียนจักเทื่อ โดยขะน้อย ขะน้อยสิสวดเอง คือมั่นใจว่าเฮาสิเรียนทันนั่นน่ะ กลับมาก็มาเรียนกรรมวาจาจารย์ 3 มื้อเฮาก็ไปสวดนาคได้ นั่นคือความจำตั้งแต่เฮาเป็นหลวงพี่ พอมาเป็นหลวงพ่อเขาบัดคือคู่มื้อนี่ปั๊บ อีพ่ออีแม่เอ้ย ได้แต่ของเก่า เห็นพวกสิไปเรียนไปสอบอุปัชฌาย์นี่ โอ้ย บ่ไปบ่มา ก็เลยบอกพวกลูกศิษย์อยู่ในอินเดียที่เขาเก่งภาษาอังกฤษ ที่เขาเก่งภาษาท้องถิ่นนั่นล่ะ ก็เลยบอกว่า ให้พวกหมู่เจ้าที่ยังเรียนกลับไปจำพรรษาเมืองไทย ไปเรียนเอาภาษาไทยให้มันได้ พอเฮามาเริ่มเผยแผ่มาปั๊บนี่ หลวงพ่อสิเว้าไทย พวกเจ้าจั่งไปแปลภาษาฮินดี นี่คือวางแผนกันในการเผยแผ่ ในการสื่อ เพราะเวลา อันนี้ เวลาแสดงธรรม มันต้องถ่ายทอด แปลกันเทื่อสองทอด เป็นประเทศที่มีภาษามากมายหลายดีเด้อพ่อใหญ่ จักม้า ภาษามอก ภาษาไทยคำหยาง ไทยคำตื้อ เป็นสิบๆ ภาษา ในรัฐนั่นที่อาตมาไปนั่น แล้วผู้เฒ่าบาง ก็ส่วนมากก็บ่ได้ภาษาอังกฤษจั่งซั้น แม่นว่าอาตมาสิอ่านบรรยายไปเป็นภาษาอังกฤษแล้วก็ซ่าง พระในพื้นที่ต้องมาแปลเป็นภาษาท้องถิ่นเขาเจ้า บางเทื่อเฮาเรียน เอ้า อยู่ในรัฐนี่ อย่างนี่ สวัสดีคือหยัง กินข้าวแล้วบ่คือหยัง เฮาเรียนภาษาท้องถิ่นเขาหั่นน่ะ พอสิจำได้ปั๊บ ออกไปฮอดบ้านอื่นไปใช้คำนี่ เขาบ่ฮู้เรื่องแล้ว มันเปลี่ยนเผ่าแล้วซี้นะ มากมายหลายภาษา ก็เลยว่า เอ้า พระเผ่านี่มา พระเผ่านี่มาจำพรรษานำกัน มาเรียนเอาภาษาไทย พวกหมู่เจ้าความจำยังดี อันนี้คือโครงการไปเพื่อฟื้นฟูพระพุทธศาสนา แล้วก็เพื่อบำเพ็ญบารมีแห่งตน และเพื่อสันติภาพโลก คำว่าเพื่อสันติภาพนี่ก็คือเห็นเป็นแจ่มแจ้งขึ้นมา ไปฮอดบรมพุทโธ เขาก็มอบใบประกาศเทพีแห่งสันติภาพ มอบสายสะพายให้พุ้นล่ะ ซั้นชีวิตนี่พี่น้องญาติโยม ที่อุทิศออกมาเพื่อพุทธศาสนา เพื่อเป็นการพัฒนาเฮา ตอนนี้พุทธศาสนาในประเทศไทยเฮา คืออาตมาว่ามันเหมือนช่วงเข้าสู่วัยชราภาพ เหมือนคนเข้าสู่วัยชรา เฮาเฒ่ามากินก็บ่แซ่บ กินยาก็พอแต่รักษาทรงโต เหมือนขาลงของสุขภาพ พุทธศาสนาเฮาในตอนนี้มาสังเกตเบิ่งมันเหมือนขาลง ทำดีบ่ค่อยขึ้น ไฟบรรลัยกัลไหม้ สรรพสัตว์ที่จมจุ่ม คนลุกขึ้นเข่นฆ่าชิงแย่งแข่งกัน ไฟบรรลัยกัลวันนั้น คือคนขาดคุณธรรม โลภโกรธหลง มัวเมามืดมัวเบิดด้าน คนบ่กลัวเกรงย้านบาปกรรมสินำส่ง มีแต่ปล้นและจี้ โจรฮ้ายสินั่งเมือง มันเข้ามายุคนี้แล้ว เนี่ย ไฟบรรลัยกัลล้อม พระธรรมปลอมสิกล้าแก่ บาปหนุนบุญแพ้ เขาแหย่เขาใส่จุดโกง สงฆ์ซ้ำเสื้อ พากันเบื่อในศาสนา พากันหนีจากอารามไปแต่งเมียมีชู้ เมธีแหลมกลายเป็นปู้ เมธีผิดคิดบ่ถี่ คนทำดีโลกบ่ย่อง ไผบกพร่องหุมด่าประจาน ในบ้านเฮาเมืองเฮาคือมื้อนี้ หนึ่ง จากที่คนอนันตริยกรรมบ่ค่อยมีบ่ค่อยเกิด ต่อจากไปสิหลายขึ้นหลายขึ้น คนฆ่าพ่อฆ่าแม่มันสิหลายขึ้น นี่คือในยุคขาลงของพุทธศาสนา คนด่าพระเจ้าพระสงฆ์ จากพ่อแม่โบราณเฮาแต่กี้ คันว่าพระเจ้าพระสงฆ์นี่คือบ่กล้าใกล้ ย้านบาป ผู้มีศรัทธาก็อยากเข้าใกล้ อยากได้บุญนะ คันว่าสถาบันสูงสุดในชาติบ้านเมืองเฮาบ่กล้าแตะ บ่กล้าเว้า ยกไว้เหนือหัวเหนือเศียร นี่คือพ่อแม่โบราณเฮาในยุคที่ศาสนาขาขึ้น ที่มีความเจริญ คุมื้อนี้ลูกหลานเฮารุ่นใหม่มานี่ คุมื้อนี้เขาบ่ได้ย้านบาป บ่ได้เผื่อไว้เลย ด่าพระนี่บ่ได้คิด บ่ได้สำรองไว้เลยว่า เกิดพ้อพระแท้ เกิดถืกด่าพระอริยะ เฮาสิบ่ตกนรกบ่ เขาบ่คิดไว้เลย ว่าแต่ไผเป็นตาซัง ว่าแต่มีผู้ใดพาด่านะ ด่าพระคุมื้อนี้ ไผทำดีโลกบ่ย่อง คันไผบกพร่องหุมด่าประจานทันทีเลย นี่คือสังคมมันเริ่มเปลี่ยนไป แต่มันบ่ได้ไปเบิด มันขึ้นอยู่กับโตไผโตเฮา บุญไผบุญเฮาบัดนี้ ซั้นหมู่เฮาอยู่กับบุญ เฮาอยู่กับครูบาอาจารย์ คันโง่มาหม่องเฮาจั่งซี้ล่ะพี่น้อง มันอุ่นใจ มาเห็นพวกหมู่เฮาปฏิบัตินำครูบาอาจารย์มาบำเพ็ญ มันเลยเหมือนกันกับศาสนายังรุ่งเรือง ยังมั่นคง ยังเหนียวแน่น แต่ถ้าถอยหลังกลับมา มาเบิ่งภาพรวมของประเทศเฮาเนี่ย ถือว่าเป็นขาลงไปหลายเติบ ซั้นหมู่เฮาซ่อยกัน อย่าให้จบระหว่างเฮา ทั้งลูกทั้งหลาน ซ่อยกันรักษาไว้ คือศรัทธาของเฮา คันในวงการสงฆ์ ก็อย่าไปตื่น อย่าไปเสียกำลังใจ สิเป็นไผ เป็นวัดน้อยวัดใหญ่ พระน้อยพระใหญ่ เป็นข่าวสารมา คือคุมื้อนี้เขามักโจมตีแล้ว เขาบ่ได้เห็นคุณค่า คนรุ่นใหม่บ่เห็นคุณค่าของพระธรรม เห็นแต่คุณค่าของเงิน เห็นแต่อำนาจของทรัพย์นั่นคือที่เพิ่ง เขาบ่ได้เห็นอำนาจของอริยทรัพย์เป็นที่เพิ่ง เมื่อคนรุ่นใหม่ไม่เห็นคุณค่าของธรรมะ ก็ไม่เห็นคุณค่าของพระสงฆ์ เมื่อบ่เห็นคุณค่าของพระสงฆ์ ก็เลยบ่จำเป็นต้องเลี้ยงพระสงฆ์ บ่จำเป็นต้องอยากมีพระสงฆ์เอาไว้ คือคุมื้อนี้เขามองเห็นพระสงฆ์เนี่ยเหมือนกันกับสมัยโบราณ ครั้งพุทธกาล อย่างโตเทยะเศรษฐีนี่ ลาวสิเบิ่งแล้วว่าพระสงฆ์นี่มีไว้เฮ็ดหยัง พระสงฆ์นี่เป็นกาฝากของสังคม ชีวิตอาศัยแต่ผู้อื่น หามายามาให้ผู้อื่นเลี้ยงเจ้าของไว้ นี่คือคนที่มองเห็นคุณค่าของธรรมะ ของบุญของกุศล เห็นแต่คุณค่าของเงิน เขาก็สิมองเห็นพระนี่ไม่มีค่า ไม่มีความจำเป็น ผู้ซี้คือว่าตายแล้วเป็นหยังก็ซ่าง แต่สำหรับเฮาผู้เห็นคุณค่าของบุญของธรรมะ ก็สิเห็นคุณค่าของพระเจ้าพระสงฆ์ ยังมีความรัก ความหวงแหน ความห่วงใย ความศรัทธาในพระเจ้าพระสงฆ์ จึงมีความเคารพ มีความใฝ่ฝัน อยากจะมีครูบาอาจารย์มาอยู่นำ มาพาเพิ่นปฏิบัติ นี่คือผู้ยังมองเห็นบุญ คันคนมองเห็นบุญก็จั่งสิเห็นคุณค่าของธรรมะ เห็นคุณค่าของผู้สืบทอดธรรมะ ผู้พาปฏิบัติคือพระสงฆ์ พอมองเห็นคุณค่าของบุญ บุญเป็นตัวจั่งใด เพราะว่าบ่เชื่อบาป บ่เชื่อบุญ ก็บ่เชื่อธรรมะ ก็เลยบ่จำเป็นต้องมีวัด บ่ต้องมีพระสงฆ์ นี่คือขาลง ลูกหลานเยาวชนคนไทยเฮาสิมีความคิดนี่หลายขึ้น หลายขึ้น หลายขึ้น จั่งซั้น เขาบ่ง้อวัด บ่ง้อต้องมีพระสงฆ์ บางเทื่ออยากให้เบิดไป จั่งซั้น เมื่อว่ามีช่องทางใด มีข่าวใดที่จะโจมตีได้ ทำลายได้ เพื่อทำลายศรัทธา ลูกหลานกลุ่มคนเหล่านั้นที่ยังเป็นพุทธอยู่ในทะเบียนบ้าน เขาสิพยายามเว้าจั่งใดก็ได้ เอาจั่งใดก็ได้ ให้ศรัทธาเสื่อมคลายออกจากพระรัตนตรัย บ่คือจั่งเฮาในขาขึ้น ผู้ที่มีศรัทธาในบุญจั่งซั้น คนบุญเท่านั้นถึงจะมองเห็นบุญ คนบาปมองไม่เห็นบุญ คนบุญจั่งสิเห็นบุญ คนมีธรรมจั่งสิมองเห็นธรรมะ เหมือนที่พระเจ้าตรัสเอาไว้ว่า ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ซั้นคนจะเห็นพระสงฆ์ ก็คนที่มีศรัทธาต่อพระรัตนตรัยจั่งสิเห็นคุณค่า เห็นพระแท้ ว่าซั้นเฮาสิบ่ให้มีผู้ที่สร้างปัญหาทุกองค์กรทุกหมู่นั่นล่ะพี่น้อง มันมีทั้งคนดีบ่ดี พระก็ลูกเฮาหลานเฮา นักวิชาการผู้หนึ่งเขาออกมาเว้า เขาว่าเขาเว้าถืกอยู่เด้ เขาบอกว่าทุกองค์กรย่อมมีทั้งคนดีและคนชั่ว ย่อมมีทั้งคนดีและคนไม่ดี แต่ในวงการสงฆ์ต้องมีแต่คนดี ลาวว่า เพราะอะไร เพราะพระสงฆ์คือสื่อแห่งความดี ซั้นในพระสงฆ์ต้องมีแต่คนดี ต้องบ่มีพระที่บ่ดี ลาวว่า เอ้า ถ้าไปเว้าแนวนั้น สมัยพุทธเจ้ายังมีพระเทวทัตเนาะ มันก็ยังมี เพราะคนเฮากว่าสิเป็นพระได้ กว่าสิหล่อหลอมได้ มันก็ต้องใช้เวลาคือกัน มันก็ต้องมีคือกัน แต่เฮาเข้าใจแล้ว เฮาก็สิเลือกเฟ้นได้เด้อ อาตมาถึงเปรียบเทียบเอาไว้ว่า การที่เฮาจะนับถือพระ การที่เฮาจะเข้าหาครูบาอาจารย์ ต้องใช้ปัญญา บางเทื่อเฮาเบิ่งบ่ออกดอก เฮาต้องเผื่อไว้นำ พระแท้ อลัชชีกับบ่อลัชชี บางเทื่อปัญญาเฮามันยังบ่ถึง พระแท้บ่แท้ บางเทื่อเฮายังบ่ถึง มันสีเดียวกัน ทรงผมเดียวกัน วัตรปฏิบัติคือเฮาเบิ่งบ่ออก อันนั้นมันเลยเปรียบเทียบใส่เห็ด เห็ดละโงกกับเห็ดละงาก มันคือกัน คือกันเด้ คันผู้เบิ่งบ่ออก แต่ว่าพวกหมู่เฮาอีสานบ้านเฮานี่มันเบิ่งออก ไปเห็นก็เตะถิ่มเลย เห็ดละงากก็บ่ย่างใกล้ เห็ดละงากเอามากินน่ะมันเบื่อมันเมา แต่เห็ดละโงกน่ะมันทั้งกินทั้งแซ่บทั้งขายก็ได้ เห็ดละงากนี่หาง่ายเด้ มันเกิดอยู่นำไฮ่นา นำนาเหีย นำข้างนอก พวกนี้เฮาไป มันเห็นมันก่อนโลด คันมันมีอะ แต่เห็ดละโงกมันต้องหมุนเข้าในป่าจั่งเห็นมัน ต้องหมุนเข้าในป่า พระแท้คือเห็ดละโงก พระทุศีลคือเห็ดละงาก เฮาอย่าไปเก็บมากิน อย่ามาใส่อารมณ์ เห็นในข่าว เห็นในไสก็ตาม สร้างเกิดขึ้นกับไผก็ตาม เฮาอย่าเอามาทำลายศรัทธาของเฮา อย่าเอามาใส่อารมณ์ อย่ามาบริโภคให้เฮาวิ่ง ให้เฮาเมา ให้เฮาเบื่อ เห็นบ่ ลูกหลาน พอเบิ่งเขาคักๆ เบิ่งเขาคักๆ กูสิกราบสองเทื่อ เขาว่า ต่อไปกูสิกราบสองเทื่อ เป็นหยังคือกราบสองเทื่อ สิกราบแต่พระพุทธกับพระธรรม เซากราบพระสงฆ์ มันว่า เป็นหยัง มันพากันเบื่อพระเห็ดละงาก เห็นในข่าวแล้วก็ว่าพระเสพยาบ้า แล้วก็ว่าเสพกัญชา แล้วก็ว่าพระมีเมีย โอ้ย เห็นตั้งแต่เห็ดละงาก มันก็เมาติล่ะบัดนี้ กูละเบื่อ เพิ่นว่า เนี่ยกูบ่อยากไปวัด เพิ่นว่า นั่นคือคนไปเก็บเห็ดละงากมาแกงกิน ถ้าผู้มีปัญญา เฮาปล่อยไป ถอนจิตเฮา อย่าไปแบก อย่าไปเอา ธรรมดาของสัตว์โลก เฮาสิว่าหยังแต่พระ ว่าแต่คนอื่น เฮายังสามมื้อดีสี่มื้อฮ้าย บางเทื่อเฮานี่มันคือจั่งปีศาจผู้หนึ่งพุ้นตั๊ว อาจารย์ท่องสอนไว้ตั้งแต่คราวนั้นเนาะ เพิ่นสอนพวกอาตมา ระวังเด้อ เทศน์สอนคนมันสิเป็นตาบอดจูงตาบอด เพิ่นว่า โอ้ สิเทศน์ยามใดมันก็เบิ่งเจ้าของกันเด้อ ครูบาอาจารย์เพิ่นเตือนแนวนั้น เรียนมาหลาย ฮู้มาหลาย แต่ปฏิบัติบ่ได้ มันสิเป็นตาบอดจูงตาบอดเด้อ เพิ่นว่า เบิ่งเจ้าของดีๆ ยามสิอยากฮ้ายคนอื่นว่าเขาบ่ดีนั่น ระวังเด้อ มันสิเป็นผีปอบไปฮ้ายผีกระสือ เพิ่นว่า มาคิดตรงจุดนี้แล้วสิฮ้ายคน มันเบิ่งเจ้าของก่อนเด้อ บัดบ่กล้าฮ้าย เพราะหยัง คันเฮาไปฮ้ายเบิ่งเจ้าของก็คือผีตัวหนึ่งคือกันจั่งซี้นะ ระวังเด้อ ยามฮ้ายเขาอยากให้เขาดีนั่น ม มันสิเป็นผีปอบไปฮ้ายผีเปรต เพิ่นว่า มันมีแต่ผีกับผีเนาะ ผีปอบไปฮ้ายผีเปรต เพิ่นว่า คือไปฮ้ายเขา เห็นเขาบ่ดี เห็นลูกศิษย์บ่ดี ไปฮ้ายเขา สูนบักโมบักแตง ฮ้ายขึ้น เจ้าของว่าแม่นผีปอบผู้หนึ่ง บ่แฮงเข้าสิง เพิ่นว่าจั่งซี้นะ อาจารย์ทองเพิ่นสอนไว้นะ เทื่อก็ยินเพิ่นสอนพวกหัวหน้าเจ้าหน้าที่ตำรวจจั่งซี้ ระวังเด้อ มันสิเป็นผู้ร้ายไปจับโจร ระวังเด้อ มันสิเป็นขี้เมา ขี้เหล้าไปจับขี้ยา เพิ่นว่าจั่งซี้นะ นี่คือมันต้องมาเริ่มต้นที่เฮา เบิ่งตัวเฮานี่ล่ะก่อน เบิ่งเฮา ปฏิบัติเฮา สร้างบารมีเฮา เอาเฮาให้มันได้ คนอื่นก็สอน คืออาตมานี่ก็สอน แต่ว่าก็สอนพอประมาณ สุดท้ายก็ต้องมาพยายามเบิ่งเจ้าของ พยายามเบิ่ง พยายามปฏิบัติเอาเจ้าของเฮานี่ล่ะ ซั่นมื้อนี้ดีใจได้มาชั่วโมงกว่าแล้ว นานๆ ได้มาเทื่อหนึ่ง มื้อนี้ว่ากันเดียว เทิงก็สิบ่ได้มาอีกมื้ออื่น ก็เลยอยู่เป็นหมู่แมงเม่าโดนๆ จักหน่อยก็สิเมือดอกมื้อนี้ ดีใจได้เห็นพี่น้องน้ำยืน บ้านเกิดบ้านอยู่บ่ได้อยู่ ไปเผยแผ่ คันเฮามองกันแบบมีเมตตากรุณามุทิตา มีความสุข มาเห็นพระอาจารย์สำราญก็ร่วมกันมา แต่อาตมาก็พ้อกันมา ปฏิบัติกันมา เพราะเพิ่นได้เข้าไปวัดป่าหนองหมูฮี เพิ่นเดินธุดงค์มา อาตมาต้อนรับ เห็นครั้งแรกคือต้อนรับเพิ่น พายบาตรแบกกลดส่งเพิ่นไปพักที่กุฏิ เพิ่นก็อยากไปศึกษาไปปฏิบัตินำอาจารย์ทอง ก็เลยคลุกคลี ก็ได้ร่วมบุญร่วมกันมา ทั้งโลกก็เหมือนพี่ชาย ทั้งธรรมก็เหมือนครูบาอาจารย์ แล้วเพิ่นก็บ่แม่นคนอยู่ในเขตเฮา เพิ่นก็ยังมาเผยแผ่ภูมิเมืองเฮา อาตมาใหญ่อยู่กับนี่ สมัยเป็นวัยรุ่นมาหาหมู่ อาตมาแบกวิทยุมาหาเปิดเพลงฟังเบิดอยู่แถวนี่ มาเล่นนำหมู่น้ำยืน เขาพาขึ้นมาเลาะอยู่นำหมู่นี่ แบกเทปสองลำโพงใหญ่มาเปิดเพลงไว้นำหมู่นี่ แต่ว่าพอเป็นพระแล้วบ่ได้มานำพ่อแม่พี่น้อง อาจารย์สำราญมาแต่หม่องอื่น แต่เพิ่นได้มาเป็นต้นโพธิ์ต้นธรรมให้เฮา ก็ดีใจ มีโอกาสได้มาร่วมมาฮ่วม ก็ดีใจ ในมื้อนี้ก็ได้มาเดินจงกรมนำ ได้มาทำบุญนำ ได้มาให้ธรรมะนำ ได้มาปัดแมงเม่านำกัน ก็ถือว่าได้ร่วมฮ่วมบุญกัน โมทนากับพี่น้องทั้งใกล้ทั้งไกล ทั้งมาแต่ฝั่งทางปากเซปากซ่องก็ โอ้ บ่ได้ไปหา โมทนา โมทนากับพี่น้องเฮาทั้งอำเภอน้ำยืนและทุกสายที่มาทำบุญร่วมฮ่วมกัน มาปฏิบัติธรรมนำกัน รักษาศรัทธา รักษาวิริยะเฮาเอาพอไว้ เฒ่าก็ซ่างมันเถาะ ป่วยก็ซ่างมันเถอะ จั่งใดมันก็สิไปอยู่แล้วล่ะ แต่ช่วงยังเฮาอยู่นี่ ให้มันปฏิบัติได้ บำเพ็ญบารมีได้ ชีวิตเป็นสิ่งบ่เที่ยงแท้แน่นอน หมู่นำกันปฏิบัติเผยแผ่นำกัน อาจารย์พระครูนิรุตติ พระครูจรสารธรรม ก็ละสังขารไปนี้จาก อาตมาก็สิกลับขึ้นไป ไปพระราชทาน ไปร่วมงานพระราชทานเพลิงเพิ่น 30 ก็สิฟ้าวกลับลงมา มาเตรียมบุญร่วมญาติอยู่แหลมสิรินธร ผู้ใดพอไปได้ก็ไปเอาบุญนำกันเด้อ วันที่ 2 วันที่ 3 นิมนต์ครูอาจารย์เพิ่นไว้แล้วล่ะ ไป ก็สิบ่สบายคืออยู่นี่เด้ บ่มีศาลาใหญ่แนวนี้ บ่มีกุฏิ บ่มีหยังสมบูรณ์ บางเทื่อน้ำก็ขาดทั้งเขื่อน ดีแล้วมีน้ำเขื่อน พุ้นละ ไปเอาบุญนำกัน ในมื้อนี้ขอโมทนาบุญรักษาธรรมคุ้มครอง เจริญในศีลในธรรม เจริญในอายุ วรรณะ สุขะ พละ พากันปรารถนาสิ่งประการในทางชอบประกอบไปธรรม ขอจงสมความมาตรปรารถนาโดยทั่วถึงกันทุกท่านทุกคนนั้นเทอญ เตรียมตัวกราบอาจารย์นะครับ หรือกราบพร้อมกัน กราบ